640 โยจนะ มันก็ยืนอยู่เหนือคอจ๊างอันนา ตั๋วพญามารสูงได้ 3,000 วา แล้วก็มาเนรมิตหื้อมีมือได้นา 1,000 มือ ถืออาวุธเครื่องฆ่าพร้อมจุอันอัน แล้วก็เข้ามาสู่ยังตี้อยู่มหาสัตว์เจ้า เปื้อว่าหมายจักกระตำลายหั้นแล ตัง โป ปันธมาลานะ อาสะมันตะโต อุปะเล อาหัง ตาหะตัง มาลาวุเข อันว่าเครื่องฆ่าอาวุธตังหลาย อันพญามารหากปุ้งสัตว์เข้ามานั้น หมายจักหื้อถูกพระพุทธเจ้าดังอั้นนะ ก็ซ้ำกลับก๋ายเป๋นดอกไม้มาปู๋จาพระพุทธเจ้าเสี้ยงอั้นแล ก็บ่ได้แก่เข่งอาขามเสนามารสังสักอันนั้นแล ทีนั้นพระพุทธเจ้าก็คะนิงว่าดังนี้ เปว่า กูมาบวชนี้แล้วได้เป๋นพระพุทธเจ้าสันนี้ ก็โดยปารมีมาแต่ก่อนปางหลัง กูก็บ่ขาดเสียยัง ปารมี 30 ทัศปางเมื่อก่อนก็ได้เป๋นพญาเวสสันตรา ก็ได้หื้อมหาตานอันใหญ่ คือว่าได้หื้อลูกและเมียเป๋นตานนะ ก็ได้ปกเป่าเตื๋อนเตวบุตรและเตวดาอินทพรหมมา มาอนุโมทนาตาน หยาดน้ำหมายตานวันนั้นก็ดีหลี บัดนี้ก็จงได้มาเป๋นสักขีพยานหื้อแก่เฮาแด่เต๊อะ อันว่า แต้นแก้วอันนี้ก็ได้เอามาแผ่แป๊ผจญยังบุคคละผู้ใดผู้นึ่ง ก็บ่มีแต๊แล แต้นแก้วอันนี้หากเกิดมาด้วยบุญสมภารแห่งเฮาแต๊แล ในเมื่อพระพุทธเจ้าร่ำเปิงดูสันนั้น ส่วนอันว่าแผ่นดินก็ปรากฏเป๋นดุจดังมีวิญญาณ บ่ปอนานเนิ่นจาก็มีนางหนุ่มเนาผู้นึ่งได้มีรูปอันงามมากนักหลาย ก็หากว่าบุบุญออกแผ่นดินมา แล้วนางผู้นั้นก็กล่าวว่าดังนี้ ดูกราเจ้า ต๋นผู้มีบุญสมภารมากนัก อันว่าน้ำหยาดอันเจ้าได้หื้อตานวัตถุใดก็ดี ย่อมจักตกมาถูกหัวข้าทุกเมื่อแต๊ดีหลี เปียงว่าเจ้าใค่ฮู้ดังอั้น ข้าก็จักสำแดงหื้อฮู้และหันแลว่าอั้นแล้ว นางธรณีก็สะปัดบิดยังมวยผมแห่งต๋นดังอั้น ตถา ในกาละยามนั้นนะ ก็อัศจรรย์เกิดมีมากนัก คือว่า ตี้ป๋ายผมนางนั้นก็มีน้ำไหลออกมามากนัก เป๋นดังแม่น้ำคงคา อันกว้างใหญ่ มีหินก้อนใจ๋สามานเต้าปูดอยก็กิ่งมาต๋ามลำน้ำ ขจัดปัดหมู่มารตังหลาย หื้อได้เต้าลงก้มหงายไปอันเสี้ยงแต๊แล ส่วนว่าจ๊างพญามารตั๋วนั้น ก็ต๋ายงาสับดินอยู่หั้นแล ตี้นั้นพญามารผู้ใจ๋บาปก็สั่นทะทาบกั๋วต๋ายมากนัก ก็มานบน้อมไหว้พระพุทธเจ้า มันก็กล่าวว่า นะโม เต ปุริสาสายะ นะโม ปุริสาสุตตะนัง เตวะกัสสะมิง นะติเต ปุติ ปุคคะเล ตุวะสันทา ตุวัง มาลาหิ ภุมมานี ตุวัง อนุสาเย สะโยตินาติ เลติ สิตาจินติ โพธิสัตโต ปัสสายะติ ดังนี้ ว่า ข้าแด่เจ้า กูต๋นมีบุญสมภารอันมากนักหลาย เจ้าก็ได้ตรัสพญาตรัสรู้เป๋นครูแก่โลกสงสาร ป๊นกิเลสมารอันหยาบจ๊าตังมวล มีต้นว่ากิเลสมาร ขันธมาร สังขารมาร เตวบุตรและมาร เตวดามาร มัจจุราชมาร สัพพะมารตังหลายตังมวล เจ้าก็ปาผาบแป๊แล้วดีแล เจ้าก็ได้ข้ามมาล่วงป๊นแม่น้ำอันใหญ่ มีต้นว่ากามาโลก โอฆะ ทิฏฐิโอฆะ อวิชชาโอฆะ ตังหลายเสี้ยงจุอันอั้นแต๊แล พญามารตังหลายพร้อมโดยปริวารเสนามารก็ปากั๋นไหว้นบคบยำพระพุทธเจ้าแล้ว ก็จะอำลาคืนสู่ยังตี้อยู่ใผมันก็มีอั้นแลนา ตัสมิง คะเณ ในขณะยามนั้น กันว่าพญามารบาปเศร้าหนีไปแล้วดังอั้น รังสิโย อันว่ารัศมีแห่งพระพุทธเจ้าก็รุ่งเรืองงามมากนัก เป๋นดังกงจักรแก้ว มีวรรณะแดงงามไปทั่วโลก ใต้เมืองคน ลอดไปบนขอบฟ้าจักรวาล ไขว่จุติก็มีวันนั้นแลนา ทีนั้นเตวบุตรและเตวดาอินทร์พรหมตังหลาย ก็ปกเป่าเตือนกั๋นมวลหมู่ เข้ามาสู่พระสถา เอาของปู๋จา มีต้นว่าจ้อตุง ดอกไม้ ของหอม น้ำมันติ๊บ น้อมนำมาสักการะปู๋จาแก่มหาสัตว์เจ้า แล้วก็กล่าวพร้อมกั๋นว่า ชยมังคลา ชโย มังคลัง หัง โหติ ปุทเธ กายัง สัสสติ ชโย บัดนี้มหาสัปปุริสะเจ้า ก็นาได้ผาบแป๊แล้วยังหมู่มาร สัพพะมารตังหลายตังมวล หมู่ก็ไปก๋านแก่พระพุทธเจ้าหั้นแล ทีนั้นท้าวมหาพรหมก็ถือเอาสัตว์นำมากั้งพระพุทธเจ้า อินทร์เตวดาตังหลายก็ปากั๋นเป่าหวยสังข์และดีดพิณปู๋จาคุณพระพุทธเจ้าก็มีอั้นแล บ่เต้าแต่นั้น ท้าวจตุโลกบาลตังสี่ก็ถือเอาดาบสะหลีกัญไชยเฝ้าอยู่ทิศตังสี่แล้ว เตวดาตังหลายอันอยู่หมื่นโลกจักรวาลนะ โลกธาตุตังมวลก็จักจวนกั๋นมาจุมนุมเล่นมโหรสพดุริยางค์ดนตรีต่างๆ นานา ตั้งแต่พื้นดินตลอดเถิงพรหมโลกปู้น อยู่บ่ขาดสายก็มีวันนั้นแลนา ในเมื่อพระพุทธเจ้าผาบแป๊แล้วยังหมู่มาร พระทรงญาณก็กึ๊ดขวาดฮู้ยัง บุพเพนิวาสานุสติญาณนา คือว่าจักได้ยังผญา ฮู้ยังจาติอันได้เกิดมานั้น ถัดนั้นไปในปัจฉิมยาม ก็ได้ฮู้แล้วยังแต่ละแรกเกิด ตราบต่อเต้าเถิงได้ แต้นนาแก้วและอัตราชผญาอันเป๋นตี้สุดตี้ซอย และได้ปลงลงผญาในกาลปัจจยาตังหลาย ได้ 16 เป๋นอาจิณแห่งพระพุทธเจ้าตังหลายนั้นแล ได้ระนึกอนุโลมมีต้นว่าอวิชชา ชรามรณะ ได้ร่ำเปิงหันยังปฏิจจสมุปปาทแล้วก็เข้าสู่สัมมาสมาปัตติสุขมากกว่า 100 โกฏินั้น นั่งอยู่มันนากุงดี แล้วก็ลุกจากตี้นั่งไปยืนอยู่ตี้นึ่ง เจ้าก็มาเล็งดูยังแต้นแก้วโดยต๋าอันบ่พับเสี้ยง 7 วันก็มีแล ในฐานะตี้นั้นนา จึงได้จื้อว่าอานิมิตติเจดีย์ ก็หากเป๋นตี้พระพุทธเจ้าสัตตาหะถ้วนสองนั้นแล เมื่อนั้นนา พระพุทธเจ้าออกจากตี้นั้นแล้วก็มาเนรมิตจงกรมแก้ว ไกลจักรวาลเตียวไปได้ 7 วัน เจ้าก็จึงได้จื้อว่าสัตตาหะถ้วนสามจะแล กันพระพุทธเจ้าได้เสด็จออกจากจงกรมแก้วแล้วก็มาอยู่เฮือนนั้น เตวดา หากเนรมิตขึ้นแล้ว ก็มาพิจารณายังธรรมปิฎกะตังสามแล้ว จึงได้จื้อว่าสัตตาหะถ้วนสี่ก็มีแล ตี้นั้นพระพุทธเจ้าก็ออกจากเรือนแก้วก็ไปสู่ยังต้นไม้มุจจลิตา ก็บังเกิดเป๋นฝนหาและลมมากนัก ตี้นั้นพญานาคก็มาเลิกผังพานปกงำบังเอาพระพุทธเจ้าตลอดเสี้ยง 7 วันแล้ว จึงได้จื้อว่าสัตตาหะถ้วนห้าก็มีแล ถัดนั้นไป พระพุทธเจ้าก็เสด็จไปสู่ยังตี้อยู่แทบเก๊าไม้ปัจจาอัชชาลปาลานิโคต จึงได้จื้อว่าสัตตาหะถ้วนหกก็มีแล ถัดนั้นไป พระพุทธเจ้าก็เสด็จไปอยู่ในราชยตนะ คือว่าไม้ม่วงมันตลอดได้ 7 วัน จึงได้จื้อว่าสัตตาหะถ้วนเจ็ดก็มีหั้นแล ในเมื่อพระพุทธเจ้าได้ตรัสรู้เป๋นพระสัมพุสัมปัตยูแล้ว ก็ได้มายืนอยู่เสี้ยงสัตตาหะตังสี่นี้ ตังเจ็ดนี้ก็ยังว่าบ่ได้ฉันข้าว แต่ว่าอยู่เสวยวิมุตติสุขสิ่งเดียวแต๊แล กันว่าได้มารอดสัตตาหะถ้วนแปดนั้น ก็มีพญาอินทาธิราชเจ้า เอาน้ำช่วยนาและไม้สีฟันมาถวายหื้อเป๋นตาน ถัดนั้นไปก็มี ท้าวจตุโลกปาลตังสี่ นำเอาบาตรแก้วสี่ลูกได้มาถวายเป๋นตาน พระก็อธิษฐานยังบาตรสี่ลูกอันนั้นเป๋นบาตรลูกเดียวหั้นแล ตี้นั้นก็ปาก็มีป้อก๊าสองคนก็ได้เอาข้าวสาธุก้อน และข้าวสาธุย้อยมาย่อยื่นถวายเป๋นตาน ตี้นั้นพญาอินตาเจ้าก็ซ้ำเอาหมากสมอติ๊บมาถวายหื้อเป๋นตาน เปื้อจะหื้อได้ฉันก่อนข้าว ตี้นั้นพระพุทธเจ้าจึงได้ฉันข้าวอันป้อก๊าตังสองหากนำมาถวายก็มีวันนั้นแล โส ภะคะวา อันว่าพระพุทธเจ้า หากฮู้ด้วยญาณแห่งตนว่าป้อก๊าตังสองนี้ก็หากได้ตั้งอยู่ในสรณคมน์ดีแล้ว พระก็จึงได้เอามือลูบผมหัวก็ได้เกศามาแปดเส้น จึงเอายื่นหื้อป้อก๊าตังสอง ส่วนว่าป้อก๊าตังสองกันว่า ได้เกศาพระพุทธเจ้าแล้วก็ไหว้นบคมยำแล้วก็จะอำลาคืนสู่ยังตี้อยู่แห่งตนก็มีวันนั้นแล สัตถา อันว่าพระพุทธเจ้ากันว่าได้ตรัสปัญญาเป๋นสัพพัญญูตัญญาณแล้ว กันว่าอยู่ตลอดครบถ้วนสัตตาหะถ้วน 7 วันแล้ว ก็มาล่ำเปิงดูยังธรรมจาริตแห่งพระพุทธเจ้าจุ๊ต๋นจุ๊องค์มาแต่ก่อน ก็ได้ฮู้ว่าพญาแห่งต๋นว่าควรไป เตสนายังธรรมจักกัปปวัตตนสูตร หื้อแก่อุตตรากาลาสีและอาราลาสี แต่เตอว่าอั้นแล้ว พระก็ได้ฮู้มาไปลูนว่าเจ้าราศีตังสอง ได้จุติต๋ายไปก่อนแล้วดังอั้นนา พระก็คะนิงใจ๋ว่าควรจะไปเตสนาธรรม หื้อแก่ปัญจวัคคีย์ตังห้าต๋นนั้นเตอ อันมีอัญญาโกณฑัญญะ ภัททิยะ วัปปะ มหานามะ อัสสสิ นั้นแล กันว่าพระคะนิงใจ๋สันนี้แล้ว ก็เสด็จไปสู่ประเทศเขตนาพา ตังหลายฝูงนั้นนั้นแล ตี้นั้นเจ้าภิกขุตังฝูงหลายฝูงนั้น กันว่าหันพระพุทธเจ้าเสด็จมาแต่ไก๋ ก็ปากั๋นจะไขกล่าวอู้กั๋นว่า อาวุโส ดูกราเจ้าเฮาตังหลาย เฮยหนุ่มมาเฒ่า อันว่าพระสมณโคดมเจ้าได้มาตรัสกระตำเปียร ว่าได้หื้อได้เถิงสัพพัญญูเจ้าว่าอั้น บัดนี้ลอยว่าได้เถิงยังมัคคะผละอันใดอันนึ่งสังสักอันก็ย่อมบ่มีแต๊แล เหตุนั้นเฮาตังหลายก็อย่าปาว่าไปต้อนฮับเต๊อะ เฮาตังหลายก็จักได้ฮู้เมื่อไปลูน บ่อย่าจะละแน่ โส ภะคะวา อันว่าพระพุทธเจ้ายัตวา ก็หากได้ฮู้จุเยื่องถ้อยกำจ๋าอันพระตังหลาย หากกล่าวขีญาแก่กั๋นสันนั้น กันว่าพระเสด็จไปรอดในตี้นั้นแล้ว อันว่าภิกขุเจ้าตังหลายฝูงนั้นก็ปากั๋นไปไหว้นบคบยำแล้ว ก็จะเอามากำถามมาถามถ้อยว่า ดูราพระเป๋นเจ้าอาวุโส ดูกรา เจ้าต๋นมีอายุภัตตัง อันนามว่าสภาวะอันหาตุ๊กข์แก่ และพยาธิบ่ได้ยังมีแก่เจ้าจะเลิศ ประก๋านนึ่ง วิริยัง อันว่าความเปียร อันว่าเจ้าได้บำเปียรมาดังบัวละมวลแล้ว และดีสันใดนั้นจา สัตถา อันว่าสัพพัญญูพระพุทธเจ้าก็กล่าวว่า ดูกราต้านตังหลาย อย่าได้มากล่าวว่าเซิ่งเฮาเต๊อะ บัดนี้เฮาตถาคตะก็หากว่าได้ตรัสผญาเป๋นสัมมาสัมพุทธเจ้าแล้ว ได้เถิงตี้อันประเสริฐ กิริยาอันบังเกิดปฏิสนธิอันนี้ เหตุว่าเฮาได้บำเพ็ญมานาน มีประมาณว่าสี่อสงไขยไปแสนมหากัป ตลอดมาเถิงจาตินี้ ก็เป๋นปัจฉิมภาวิกะ ปางสุดซอยแก่เฮาตถาคตะแล้วแล ตี้นั้นพระพุทธเจ้าก็นำเอาภิกขุสังฆะตังหลายมวลหมู่ ไปสู่ป่าอิสิปตนมิคทายวัน อันมีในเขตเมืองปาราณสี พระพุทธเจ้าก็สอนพระสังฆาหนุ่มเฒ่าตังหลาย หื้อหนีไก๋จากบาปเวรกรรม หื้อได้ไปสู่พระนิพพาน อันเป๋นอมตะอรานิยายิ่งนัก ดับเสียยังตุ๊กข์โต้ษตังมวล ได้จื้อว่านิโรธาสัจจะ อันประกอบไปโดยมรรคผละและสัจธรรมสี่ พระตถาคตะก็ได้ตรัสรู้เป๋นสัพพัญญูอนุตตโร สุธัมเมสุ อันบ่ได้เฮียนมาก่อนก็มีหั้นแล ตี้นั้นพระสัพพัญญูพระพุทธเจ้า ก็ได้เตสนาธัมมจักกัปปวัตตนสูตร ลำดับปริวัตตา มีอาก๋าน 32 หมื่นจักกัปปวัตตนสูตร เป๋นเสมือนดังรถล้อเกวียน เหตุดังอั้นจึงได้จื้อว่า ธัมมจักกัปปวัตตนสูตร เปื้ออั้นแล ปวัตติเต จะ ปะนะ ภะคะวะตา ธัมมะจักเก ภูมมา เทวา มะนุสสา เวสุง ภะคะวา อันว่าพระพุทธเจ้าปวัตติเตสนา หื้อเป๋นไปแล้วยังธัมมจักกัปปวัตตนสูตรอันนี้ ตี้นั้นเตวบุตรและเตวดา อินทร์พรหม ยมราช ครุฑ นาค นาม ผลไม้ ไอสวน พร้อมตังเจ้าภิกขุตังหลาย ไม่มีอัญญาโกณฑัญญาเป๋นประธาน ก็มีใจ๋บานจมเจิญนะ ก็ปากั๋นขับไหว้อัญจุลีสาธุก๋าน มีดังก้องก็เกิดมียามนั้นแล บ่เต้าแต่นั้นแผ่นดินอันหนา สังขยาได้ 240,000 โยจนะ อาคณนา ก็ร้องก้องสนั่นหวั่นไหวไปมา แม่นว่าเขาสิโนรัวราช มหาสมุทรสาคร ความเกือกยะเยือกตี้ฟองนองมากนัก อันว่าโลกธาตุตังมวล ก็สนั่นไปรอดตุ๊กก้ำตุ๊กปาย ก็มีรัศมีแจ้งส่องรุ่งเรืองไปทั่วโลกา เสียงงาก้อยก็มียามนั้นแล แม้นอินตาเตวดาตังหลาย กันว่าได้ฟังธรรมเตสนาแห่งพระพุทธเจ้าแล้ว ก็ปากั๋นได้เถิงธรรมาวิเศษ มีประเภทว่าโสตา สกิทาคา อนาคา อรหัต ต๋ามบุญนาสมภารแห่งต๋นอันได้หอบยับมาแต่ก่อน มีประมาณว่าได้ 18 โกฏิ ก็มีวันนั้นแล ตี้นั้นอัญญาโกณฑัญญาเถรเจ้า กันว่าได้ฟังธรรมจักกัปปวัตตนสูตรแล้ว ในวันเดือนอาสาฬหะ เพ็งเดือนหันนาธรรมาวิเศษ ก็ได้บรรลุเป๋นอรหันตาก่อนหมู่ก็มีหั้นแล พระนั้นนาต่อมารอดเดือนแฮม 1 ค่ำ อันว่าเจ้าภัททิยเถร วัปปะเถร ก็ได้บรรลุเป๋นอรหันตา ถัดนั้นมาแถมเล่า มีมหานามะและพระอัสสชิเถร ก็ได้หันธรรมอันวิเศษ ได้เถิงอรหันตา จึงได้จื้อว่าปัญจวัคคีย์ตังห้า เป๋นภิกขุเจ้าก็หากได้ปรากฏแก่นาก่อนหมู่ก็มีหั้นแล กันว่าพระพุทธเจ้าได้เตสนาธรรมจักกัปปวัตตนสูตรแล้ว ก็หากอยู่จ๋ำพรรษาในตี้ป่าอิสิปตนมิคทายวัน ตลับเสียงฤดูฝน 4 เดือนแล้ว ก็มาจาริกไปสั่งสอนประกาศธรรม หื้อแก่จาวโลกได้ฮู้ทั่วกั๋น ก็มีประก๋านดังกล่าวมานี้แล โสตุจนะ สัปปุริสะตังหลาย ได้ฟังธรรมเตสนาแห่งพระสัมมาสัมพุทธเจ้า อันมีจื้อว่าปฐมสมโพธิคาถา อันพระพุทธเจ้าโคตมะหากได้บำเพ็งมาเป๋นตี้สุดตี้ซ้อย และตราบได้ตรัสปัญญาเป๋นพระสัพพัญญูตญาณ ต๋นอันประเสริฐกว่าโลกสงสาร ก็มีประก๋านดังนี้แล ต้านตังหลายได้ฟังแล้วจงจ๋ำจื้อไว้ในมโนทวารวิถีจิต นำไปพิจารณาได้กระทำบำเพ็งมาดังนี้แล้ว ก็ปฏิบัติต๋ามไปใจ๋ๆ ก็จักได้เถิงสุขสามประก๋าน มีนิพพานเป๋นตี้แล้วบ่อย่าจ๊าแลนา แม้นว่าบุคคละผู้ใดมีใจ๋ใสศรัทธา ได้แต้มได้เขียนโดยต๋นเองก็ดี ได้จ้างคนอื่นแต้มเขียนก็ดี ได้นำมาฟังก็ดี ได้ถวายเป๋นตานนะ ไว้ไปนาก็ดี และได้อุทิศส่วนกุศลไปหาผู้ตี้ต๋ายไป ไปนาก็ดี ก็จักมีผละอานิสงส์มากกว้างขวางมากนักหลาย กันว่าต๋ายจากโลกกว้างเมืองคน ก็จักได้เอาต๋นไปเกิดตี้ประเสริฐเกษมศรี ได้สุขสัสดีจื้นจอย บ่ตุ๊กข์ต่ำก้อยอันใดแลนา มูลศรัทธา มวลหมู่อันนั่งอยู่ฟังธรรมของพระพุทธเจ้า จงเตี้ยงเต้าตี้ข้า ฝูงโลกาอย่าได้มาใก้ เคราะห์ถอยไล่จังไร ตังมารภัยอุบาทว์ อย่าได้มาปาดในต๋น สัพพะกังวลตังหลายหลายหลาก จุ่งได้คดไคร้จากไกลหนี สัสดีเตี้ยงเต้า จุมหมู่หนุ่มเฒ่าหญิงจายแด่เต๊อะ นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จะห้องเหตุปฐมสมโพธิคาถา ก็บังคมสมเร็จเสด็จ หันทะมะยัง สาธุกะรัง กะโรมะเส สาธุ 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 ครับ ปฐมสัมโพธิคาถา หรือว่าปฐมสมโพธิเมตตาบารมีธรรม ในท่านพระครูวิจารณ์ธรรมทัศน์นะครับ หลวงพ่อวัดไร่พัฒนาราม จบลงไปแล้วนะครับ จากนี้ไปขอเรียนเจิญนะครับ ป้อตันนะครับ สุขใสนะ ได้เข้าน้อมถวายกัณฑ์เทศน์นะป้อเนอะ กับเตวบุตรมีน้อย มีนั่งสองต๋นนะ ตังหน้าเนี่ยนะครับ รวมป้อจ๋ารย์ป้อหนานเจ็ดสีเนี่ย สามต๋น สี่ต๋น เป๋นเตวบุตร สาธุ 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 ป้อตันปิ๊กไปนั่งตี้เก่าเน่อ ครับ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา อายุวัฑฒะโก ธะนะวัฑฒะโก สิริวัฑฒะโก ยะสะวัฑฒะโก พะละวัฑฒะโก วัณณะวัฑฒะโก สุขะวัฑฒะโก โหตุ สัพพะทา ทุกขะโรคะภะยา เวรา โสกะ สันตุ จุปัททะวา อะเนกา อันตะรายาปิ วินัสสันตุ จะ เตชะสา ชะยะสิทธิ ธะนัง ลาภัง สุทธิ ภาคยัง สุขัง พะลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวา สะตะวัสสะ จะ อายุ จะ ชีวะสิทธิ ภะวันตุ เต ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 วันตามิ ภันเต สัพพัง อะปะราธัง ขะมะถะเม ภันเต มะยา กะตัง ปุญญัง สามินา อะนุโมทิตัพพัง สามินา กะตัง ปุญญัง ไมหัง ทาตัพพัง สาธุ สาธุ อะนุโมทามิ อายุ วัณโณ สุขัง พะลัง สาธุ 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 ครับ ในนามของท่านพระครูกัลยาณนะครับ ปราโมทย์นะครับ หลวงพ่อสมหวัง กับพร้อมคณะศรัทธาวัดม่อนห้วยแก้ว กราบนมัสการขอบพระคุณในเมตตาบารมีธรรมของท่านพระครูวิจารณ์ธรรมทัศน์นะครับ ได้เทศน์ธรรมนะครับ กัณฑ์แรกจบลงไปแล้ว ครับ จากนี้ไปจะได้กราบไหว้สาอาราธนาเมตตาบารมีธรรมในท่านพระครูสถิตสารคุณ กับหลวงพ่อเสียงดีจากวัดหนองผาขาวนะครับ ได้ขึ้นธรรมาสน์เป๋นกัณฑ์ตี้สอง เป๋นพุทธาภิเษก รอหื้อครูบอยได้แห่สักหน่อยเนาะ ครูบอยเทพประสิทธิ์ สลีต้นเฮือดนะครับ จากนี้ไปหลวงพ่อพระครูสถิตสารคุณนะครับ ได้ขึ้นธรรมาสน์แล้วจะได้เทศน์เตสนาธรรมกัณฑ์ตี้สอง คือพุทธาภิเษก เป๋นลำดับต่อไป เจิญศรัทธาพ่อพี่น้องสาธุชนตังหลายได้ตั้งจิตตั้งใจ๋สดับตรับฟังเน่อ เป๋นลำดับต่อไปนะครับ นมัสการ กราบไหว้ต่างทั่ว านนาดอกไม้ หมู่มาลา ขออาราธนาลูกศิษย์พระพุทธาต๋น ผ่านแผ้ว ขึ้นแต้นธรรมาสน์แก้วแล้ว เตสน์เตสนาธรรม พุทธาภิเษก ยังพุทธาภิเษกกั๋นผ่านแผ้ว ขอลูกศิษย์พระพุทธังนั้นแล้ว เตสน์เตสนาไปบัดนี้ เด็ดทะลา ธัมมัง ธัมมัง อนุกัมปิมัง ปะจัง อาราธนัง กะโรมะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธุ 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 อะหัง วันทามิ สิระสา พุทธัง ธัมมัง สังฆัง มุตตะมัง นะมามิ รัตนะตะยัง สัพพะอันตะราโย วินัสสันตุ อะเสสะโต อะหัง อันว่าข้า วันทามิ ก็น้อมไหว้ พุทโธ เสฏโฐ อันว่าพระพุทธเจ้าต๋นผะเสริฐล้ำเลิศยิ่งกว่าโลกตังสาม กับตังนวโลกุตตระธรรมเจ้าเก้าประก๋าน และพระอริยสังฆเจ้าต๋นผะเสริฐ อันเป๋นตี้เกิดแห่งเนื้อนาบุญ ทักขิเณยโย อันควรฮับเอายังตานะตังหลาย อันมนุษย์และเตวดาหากหื้อปู๋จา สัพพะอันตรายาตังหลาย วินาสสันตุ จุ่งระงับดับหายขาดไป อเสสะโต ก็อันนาโดยมีแต๊ อย่าหื้อได้เสสะลอ คุณาเตเจนะ โดยเตจะอันผู้ข้าตังหลายน้อมนบไหว้ยังพระแก้วแก่นไท้ตังสามประก๋าน ขอคุณตังหลายมวลหมู่จุ่งฮักษา อัมหากัง ยังผู้ข้าตังหลาย อปายโก ป๊นจากอบายตังสี่ จุ่งจักมีแด่เต๊อะ โย พุท ถ้วน ว่าพระพุทธเจ้าพระองค์ใด ปุเรนตวา ได้บำเพ็ญจริยาสามประก๋าน ลำดับมาบ่ขาดเต๋มแล้วยัง ตัสสะจะ สะมะติงสะ ปะระมิโย ปะณิธานะโต ปะฏิฏฐานะ ตั้งไว้แล้วยัง มโนปะณิธานะ ปรารถนาตั้งแรกแต่มาตุธารา กระตำเปียรเอาแม่ออกจากแม่น้ำใต้นั้นนา หากเป๋นมโนปณิธานะ เจ็ดอสงไขยเมินมากถัดนั้นไป เป๋นวจีปรารถนาได้ออกปากสี่อสงไขย หากเตียมตันรัฐพยากรณัง อันได้ตำนายเอาไว้แล้วว่าจักได้เป๋นพระต๋นแก้วโพธิสัตตา จตุอานิสงส์ อานิสงส์ไขยสี่ลำดับต๋ามไป ได้บำเพ็ญจริยาตังสามประก๋านมาบ่ขาดตลอดต่อเต้า ได้เสวยพระชาติเป๋นเวสสันตรราช ก็ได้หื้อมหาตานมากว้างบ่อย่าจะแลนา ได้หื้อยังปัญจมหาปริจจาคะสี่ ห้าสิ่ง คืออัญชลิกตานยิ่งสองประก๋าน เป๋นพหิรกตานสามสิ่ง อติวิยะยิ่งเป๋นมหาตานนั้นผาเสริฐ กั๋นว่าเสี้ยงก๋ำเนิดอันเป๋นคน ก็ได้เอาต๋นไปเกิดจั๊นฟ้าเลิศตุสิตา เป๋นเตวราชาต๋นเลิศแล้ว ต่อเต้าได้ 2,000 ปี๋เต๋มก็มีแล กั๋นว่ากาละเถิงสมัยกาลี ตุกขะมาควาย ฝูงเตวากัณณาก็ปากั๋น หมู่ญาจิตตาก็ปากั๋น อาราธนายังหนอพุทธาต๋นองอาจ ด้วยบทบาทคาถาว่า กาโลยันโต มหาวีระอุปัชฌายา มาตุกุชยัง สะเตวะเก กาละยันโต กุชิสะ อมตังปะทัง ดังนี้ ว่ามหาวีราดูราเจ้าต๋นผู้มีเปียรอันมาก กาละบัดนี้ก็หากเป๋นกาละอันเปิงควรแล้ว อันต๋นต้านแก้วควรลงไปเกิดเอาก๋ำเนิดในเมืองคน กาละยันโต เปื้อยกเอาสัตตาอันจ๋มอยู่ในโลกหื้อป๊นจากโอฆสงสาร หื้อเถิงยังนิพพานเมียงมิ่งแก้วอันเป๋นสุขเลิศแล้ว มาอมตังปะทัง อมรณัง อันบ่มีเกิดแก่และเจ็บต๋ายยามนั้นหนอ พระมุนีนายต๋นวิเศษ ตรัสฮู้แจ้งเหตุปัญจวิโลกนะแห่งต๋น ก็เอานิมนต์ยัง ก็หามเอานิมนต์ ก็เสด็จลงมาเกิดในต๊องนางผู้ผาเสริฐสรีมหามายา ในเมืองกบิลพัสดุ์ราชธานี ตัสมาเส กั๋น 10 เดือนครบไปแล้ว มหาปุริสะเจ้า ก็ประสูติจากต๊องแม่ผู้ตี้อยู่ตี้ป่าลุมพินีวัน ก็บังเกิดอัศจรรย์ยังฉัพพรรณรังสีหกประก๋าน ยามเจ๊ายกตี๋นอาบ 7 บาทยังแล้ว ก็เล็งดูโลก หมื่นโลกธาตุจักรวาลตังมวลก็เปล่งสิหนาฏว่า อโค มัสมิง โลกัสสติ อะหัง อันว่าตั๋วกูนี้ก็หากหันนิมิตจักได้เป๋นใหญ่กว่าโลกตังสาม ดังพระคาถารจนาจารย์หากสำแดงเอาไว้ ส่วนพระตี้ไวกันผาสูติออกจากต๊องแม่แล้วได้ 5 วัน พระปิต๋าเจ้าก็เบิกบายลายสีใส่จื้อเจ้าว่าสิทธัตถกุมาร ต๋ามโคตมจาตุกล่าวต๋ามบาทบาลี แปลว่าผู้สำเร็จยิ่งเป๋นพระทัน เป๋นทลากันหนอ พระพุทธาจ๋ำเริญขึ้นใหญ่ อายุได้ 16 วรรษา ก็ได้เสวยฆราวาสยาวเฮือน ถลาบต่อเต้า อายุได้ 29 วรรษา เอคทิวาสัง ยังมีในวันนึ่งไซร้ เจ้าก็เสด็จหันยังนิมิตตังสี่ประก๋าน คือหันคนแก่เฒ่าค่ำชรา หันคนเป๋นเปียธิโรคาพยาธิ หันคนมรณาตบำวาย หันต๋นนักบวชสมณะจีพราหมณ์ เจ้าก็มาพิจารณาเถิงตุ๊กข์ตังสามในเบื้องต้น ว่าสัตตะตังหลายย่อมบ่ล่วงป๊นจากความต๋ายหนอ พระมุนีนายต๋นผ่านแผ้ว เกิดเผียบเตียมแล้วเถิงยังองค์ ก็ลวดปลงยังกำสังเวช ก็ฮู้แจ้งเจติในใจ๋ ก็ตัดอาลัยยังสัมปติจุสิ่ง กับตังลูกฮักยิ่งและเตวีแล้ว ก็เสด็จหนีออกบวช บวชแล้วลวดบำเพ็งธรรม ตี้ใก้ฝั่งน้ำอโนมา กระตำทุกรกิริยา บำเพ็งเปียรอันนะ ยังตุงยากตังนานา ได้ 6 วรรษาก็บ่สำเร็จได้ ยังบ่ป๊นจากตังตุ๊กข์ไหม้ คือปัญจมารยามนั้นหนอ โพธิญาณเจ้าก็ฮับเอายังเข้ามัทุปายาตอันนางสุจดาหากหื้อตาน ในวันขึ้น 15 ค่ำวันวิสาขะ เจ้าเสวยเข้ามัทุปายาตแล้ว บนฝั่งแม่น้ำเนรัญชรา ก็ตอดยังถลายคำลงสู่แม่น้ำเนรัญชรา ยามนั้นก็มีพราหมณ์เอายาคามาถวาย พระมุนีนายเจ้าก็ฮับเอายาคาตังแปดกำมือ ก็เสด็จไปสู่ยังต้นไม้สรีมหาโพธิอันเป๋นพระไจยมังคลา ก็เอายาคาปูแล้ว เจ้าก็นั่งปับปะแนงเจิงเหนือแป้นแก้ว ก็อธิษฐานตั้งต้นใหม่ พิจารณาไขว้ตั้งใจ๋ ร่ำเปิงไปว่า อันใจ๋แห่งข้าก็จักป๊นจากอาสวะปาปธรรมตังหลายตังมวล กันว่ายังบ่ป๊น กูบ่ม้างเสียยังบัลลังก์ก๋าน กูจักบ่ลุกไปตี้ไหนตางใด แล้วก็ร่ำเปิงไปเถิงปัจจัยก๋านยามนั้น ญาณตังสามก็ปรากฏเกิด คือปุพเพนิวาสานุสติญาณ ดวงผะเสริฐผ่องแผ้ว ระนึกจาติแล้วก้อยไปหลัง ก็ได้หันยังสภาวะธรรมตังหลายสิ่งเก้ากลุ่มแล้ว จึงเป๋นปัจจขันธ์แล้ว ร่ำเปิงหันยังสภาวะอันวิสภาพ จิตใจ๋จึงป๊นจากหลั่งหลง อันเป๋นเหตุหื้อฮักและจัง จึงเจตในนามรูปนั้นได้ ส่วนจตุปาปัตตญาณนั้นไส้ คือหากมาได้ญาณอันต๋นเจ้าหันสัตว์โลกเวียนว่ายต๋ายเกิด เอาปฏิสนธิก๋ำเนิดต๋ามยถากรรมอันหากกระตำหื้อเป๋นไป อันมีอวิชชาตัณหาอุปาทานอนุสัยหื้อเป๋นเหตุ ตรัสฮู้แจ้งเจตแห่งสภาวธรรม อันบังเกิดนำมาจุมนุมกั๋นหื้อเป๋นนามรูปแล้วไป ลูนก็กาดแก้วอันตรธานไป อันว่าญาณดวงใสอันนี้ย่อมกำจัดเสียยังอนุสัยกิเลสอันอ่อนละเอียดสุขุมาร หื้อเข้าใจ๋ผิดในก๋านได้หลงใหล หื้อเป๋นไปต๋ามขันธวิบากนั้นแล ส่วนอาสวักขยญาณถ้วนนาสามนั้นเล่า คือหากมาได้ตรัสฮู้หันยังสภาวะอันหมดเสี้ยงแห่งอวิชชาและตัณหา ต๋ามดังอรรถกถาจารย์หากกล่าวเอาไว้ หื้อหากมาได้ขันธายตนะธาตุอันตั้ง เป๋นดังสายโซ่คนนาเกี้ยวจ้องหวั่นกั๋นไปมา ในยามนึ่งนั้นดังสายใยอันหยาบยุ่ง บ่ฮู้เก๊าบ่ฮู้ป๋าย จึงกฎหมายเรียกว่าปฏิจจสมุปปาทะนั้นแล อิตังญาณัง อันว่าญาณดวงผาเสริฐอันนั้นไส้ อันเป๋นเหตุหื้อตัดยังกิเลส หื้อล่วงป๊นเขตแห่งปัญจมารตี้แต๊ คือหากมาได้พระปัญญาญาณอันเลิศแล้ว อันพระต๋นแก้วหากเล็งหันนายังอริยสัจธรรมตังสี่ โดยโสตปฏิผลญาณ โดยปัญจเวกขณญาณว่าทุกขสัจจะเป๋นต้น อันจักล่วงป๊นจากปาปธรรม เจ้าสิทธัตถะได้บำเพ็งทุกรกิริยากรรมเมินมา เมินนานมากนัก ได้ 6 วัสสาหากเตียนแตบตัน จึงได้ตรัสสัพพัญญูตญาณอันสักสวาดได้ล่วงอำนาจแห่งปัญจมารแล้ว จึงได้นั่งเหนือแต้นแก้วบัลลังก์ แตบไม้โพธิญาณต๋นผาเสริฐ ปัญญาเกิดกล้าเกิดตัดยังปาปธรรม ได้จื้อว่าอะระหังสัมมาสัมพุทโธนั้นแล โส ภะคะวา อันว่าพระพุทธเจ้าต๋นนั้น อะระหัง ต๋นอันไก๋จากกิเลส ป๊นจากเขตโมหธรรม ได้เสวยวิมุตติอันผาเสริฐ คือหากเกิดความสุขอันล้ำเลิศ ป๊นจากกิเลสาสวะอันเสี้ยงวาระ เวลา 7 วันแล้ว พระต๋นแก้วก็ยังมาพิจารณา ยังปฏิจจสมุปบาท ก็ได้ป๊นจากบ่วงบาทแห่งตัณหาแล้ว เปล่งยังอุทานคาถาว่า อเนกาจาติสังสารัง โดยญาณดวงใดผู้ข้าตังหลายขอโอกาสราธนาดวงธรรมอันนั้น จุ่งเข้ามาสู่ยังพระพุทธรูปเจ้า ตราบต่อเต้า 5,000 พระวัสสานั้นแด่เต๊อะ โส ภะคะวา อันว่าพระพุทธเจ้าต๋นนั้น สัมมาสัมพุทโธ ต๋นตรัสฮู้ไญยธรรมตังห้าประก๋าน คือยังสังขารญาณ วิหารญาณ ลักขณญาณ ปัญญันตญาณ นิพพานญาณ โดยต๋นโดยดี โดยดวงญาณอันวิเศ เศษ ได้ตรัสฮู้แจ้งเจตยังผละธรรม เป๋นอนันตา จึงเปล่งยังวจนะบทว่า สัมมาสัมพุทโธ คือหากบ่ได้ สั่งอุปลาหมากสังฆะ เป๋นนาบทนา พุทธทาสเป๋นไป ตรัสฮู้ยังปัจจัย สาวิพันตานำไปเป๋นโอ เป๋นรูโป เป๋นสัมมาสัมพุทโธนั้นแล อันว่าพระพุทธเจ้าต๋นตรัสฮู้ก็ทรงยังร่มไม้มหาโพธิได้ 7 วันแล้ว พระต๋นแก้วก็ได้ตั้งจื้อว่าอมิตเจติยะ ก็เสด็จจากนั้นไปสู่จังกะมัง ตราบต่อเต้าได้ 7 วัน พระก็ได้ไปสู่ยังรัตนาคารังเรือนแก้ว 7 วันแล้วก็เสด็จไปสู่ยังสัตตหังอันใหม่ ก็นั่งอยู่ใต้ฮ่มไม้อัชฌาปารณิโคธา ได้เตสนาผายโผดยังพราหมณ์อันมาทูลถามโดยจิตเจต พระก็ได้ตรัสห้องบอกเหตุตี้เป๋นสมณพราหมณ์ กันว่าได้ยามวาระ 7 วันแล้ว พระต๋นแก้วก็เสด็จไปสู่ยังตี้อยู่จิกามุลังต้นไม้ ร่มไม้อันตี้ตี้จิ่มไก่มุจรินสราตี้นั้น อันตั้งอยู่ติสาหนอัคเนย์แห่งต้นไม้สรีมหาโพธิรุกขา พระก็พิจารณาเถิงกองธรรม ยามนั้นก็เกิดเป๋นฝนฮำตกมาบ่ขาด ตี้นั้นพญานาคราชอันอยู่ในสรามุจรินนา ก็มาเลิกพังปานปกงาม บ่หื้อฝนตกถูกองค์คำสิทธัตถ์เจ้า ตราบต่อเต้าได้ 7 วันแล้ว พระต๋นแก้วก็เสด็จไปสู่ยังตี้อยู่ฮ่มไม้พฤกษาจาติ อันมีติสาภาค ภาคตังอาคินะ ต้นโพธิรุกขา ก็ยังเตสนาธรรมแก่ตปุสสะภริกะพนิโจ แล้วพระพุทโธก็ล่ำเปิงยังธรรมเตสนาอันเลิศแลสุขุมาน เป๋นธรรมอันยากนักหนา กั๋วจักบ่มีผู้มาฮู้และเข้าใจ๋ได้ เอ อเตเสตุง พระก็ได้ ก็บ่ใคร่จักเตสนาธรรมโผดสันตา ตี้นั้นสหัมปติมหาพรหมผู้ฮู้เหตุจึงเสด็จลงมาอาราธนา เตสนาธรรมโผดโลกนำสัตว์ข้ามโอฆะสงสาร พระก็เตสนาพรหมวิหารตังสี่แล้ว คือหากมาได้เมตตากรุณามุทิตาอุเปกขา สอนยังสัตตาหั้นแล โย ธัมโม อันว่าธรรมดวงใดอันผาเสริฐ โส ธัมโม อันว่าธรรมดวงนั้น ติฏฐันตุ จงมาตั้งอยู่ในพระพุทธรูปเจ้าหนอ ปิมปา ตราบต่อเต้า 5,000 พระวรรษา โหนตุ จุ่งจักมีแด่เต๊อะ โส ภะคะวา อันว่าพระพุทธเจ้าต๋นนั้น สุคะโต ต๋นเสด็จไปสู่ตี้ดี คือพระนิพพานอันผาเสริฐ ดับเสี้ยงจาติเกิดชราพยาธิมรณา ภะคะวา อันว่าพระพุทธเจ้า ต๋นมีผญาองอาจ มีรังสีใสโอภาสหกประก๋าน ต๋นมีทรงญาณอันประเสริฐแล้ว ภ พระต๋นแก้วก็เตสน์เตสนาธรรมจักกัปปวัตตนสูตรแก่ปัญจวัคคีย์ตังห้า อันอยู่ในป่าอิสิปตนมิคทายวัน เป๋นปฐมเตสน์ เย ช ญาเณนะ โดยญาณดวงใด ตัง ญาณัง อันว่าญาณดวงนั้น ติฏฐันตุ จงมาตั้งอยู่ในพระพุทธรูปเจ้า ตราบต่อเต้า 5,000 พระวัสสา เป๋นตี้ไหว้ และสักการะปู๋จาแก่คนและเตวดาตังหลาย จุ่งมีแด่เต๊อะ โส ภะคะวา อันว่าพระพุทธเจ้าต๋นนั้น โลกวิทู ต๋นตรัสฮู้แจ้งแล้วซึ่งโลกตังสาม คือว่าสังขารโลก สัตตโลก โอกาสโลก โดยญาณดวงวิเศษ ดังสันธานิเทศ หากเป๋นบาทบาลีว่า สังขาระปัจจเยหิ รูเปหิ โลเก ดังนี้ โย สภาโว อันว่าสภาวะธรรมอันใดอันบ่มั่นบ่เตี้ยง รูเป ปิ หากฮู้ความเงี่ยงไปมา สังขาระปัจจเยหิ โดยปัจจัยตังหลายมาตกแต่งต๋ามเก๊าแห่งกองธรรม อิติ ตัสมา เหตุดังอั้น โส ภะคะโว อันว่าสภาวะธรรมอันนั้น โลโก จึงได้จื้อว่าโลกนั้นแล รูจะ หากเป๋นบทบาท นาวิทาธาตุ หากเป๋นไป อัตถะความตรัสฮู้แจ้ง ปภาสารณัง เยนะ อุณาทิติมภาติ ตังเจ็ดแห่ง รุญจะธาตุแต่งเป๋นโอเป๋นกะ เอาอวิทาธาตุเป๋นนาอู จึงได้ฮู้เป๋นนาโลกวิทูนั้นแล โลกวิทู อันว่าพระพุทธเจ้าต๋นตรัสฮู้แจ้งซึ่งโลกตังสาม ทรงสรีโสภาคยะอันงามเรืองโรจน์ เตสนาผายโผดยังอนุปุพพิกถา ยัสสะกุลปุตตา ลูกมหาเศรษฐี คือว่าวิมาละ สุภาหุ ปุณณจิกวัมปติ กับตังสหายหื้อได้เถิงธรรมวิเศษ มีประเภทว่าญาณดวงใด ตังญาณัง อันว่าญาณนั้นๆ จุ่งเข้ามาตั้งอยู่ในองค์พระพุทธรูปเจ้าปิมปา ตราบต่อเต้า 5,000 พระวัสสา จุ่งมีแด่เต๊อะ โส ภะคะวา อันว่าพระพุทธเจ้าต๋นนั้น สุปุริสธรรมสารถี เป๋นนาต๋นตรัสฮู้ดังในสารถีผู้ฉลาด สอนยังม้าสินธุวาทราชหื้อฮู้เยื่องกองดี ปุริสธรรมสารถี เป๋นสัพพดีออกมาจากเอาเก๊าฮาก มัทธรธาตุวิหาวิคหะ ต๋ามสัทธศาสตร์ว่า ปุริสธรรมโม เทเสนโต พระองค์ก็เตสน์เตสนาธรรมมากระตำบำเพ็งสั่งสอนยังจติละราศีตังสามปี้น้อง อันอยู่ในแห่งห้องอุรุเวรเสนานิคม พระโคดมฮู้แจ้งเหตุ จึงสำแดงปาฏิหาริย์เป๋นเหตุหื้ออัศจรรย์ได้ปอปันไป 503 บ่เศษ อันเป๋นต้นเหตุละเสียยังเปตราศี ขอบวชในศาส เถิงอรหันตาเลิศเจียงคานได้เถิง เนรปานเมีย มิ่งแก้วอันศรีวิไลแล้ว เห เย เห อุ เนหิ โดยเตจะคุณตัง นา อันว่าคนตังหลายฝูงนั้น ติฏฐันตุ ขอจุ่ง เข้ามาสู่ยังองค์พระพุทธรูปเจ้าในวิหาร หลวงวัดม่อนห้วยแก้ว ถลาบต่อเต้า 5,000 พระ ตังหลาย ขัตวา พระพุทธาเสด็จไป ประดิษฐานอยู่ในองค์สารูปเจ้าปิมปาองค์งาม อันนาหื้อมีเตจะฤทธิภาพเรืองราบ ปัจจัยภาพไปยังหมู่มาลีตังหลายตังมวลนั้นแด่เต๊อะ ปูนเมื่อพระพุทธเจ้ายังทรมานสำแดงปาฏิหาริย์จึงมาผายโผดหื้อผู้ข้าตังหลายได้สังการะปู๋จาลาภต่อเต้า 5,000 พระวาสาจุ่งจักมีแด่เต๊อะ มโนนะโมตัฏฐาตุ ขออาราธนายังคุณพระพุทธเจ้า คุณพระเจติยธาตุเจ้า คุณพระพุทธบาทเจ้า อันมีตั๋วเต้าปืนแผ่นปันทวี กำตังยังมีบนฟากฟ้าจุฬามณีเกศแก้ว ผู้ข้าขออาราธนาแล้วจุองค์ องค์พุทโธ พาระนัง จินาธาตุโย คุณามหันตา อันนามีผมาณเต้าเม็ดถั่วกว้างอัก มีวรรณรัศมีใสสว่างดังจาดคำแดง จักนับเป๋นนาแข้ง มีปอห้า อันว่าผู้ข้าขออาราธนา ตัณฑธุรามัชฌิมา แม่นใหญ่น้อยเต้าเม็ดนาข้าวสารหัก ตังอาการนานาภิวา เปียบดังแก้วประภา คุณทกะสะโป เม็ดเต้าเม็ดพันธุ์ผักกาด มีวรรณจาดอันขาวปอน ผู้ข้าขอยอก่อนนบน้อมไหว้สังการะปู๋จา อันทิอุณหิสัง อันนาวากระดูกเบื้องแห่งศีรษา อุมภาอังคกะ อันนาวากระดูกดำมามีด อันยังบ่มางหีตั้งอยู่สันดี จตุโรตันตา อันว่าเขี้ยวฝางมีปอสี่ ผู้ข้าขอกราบเกล้ไหว้วันตา ชากาโสรณสา 10 มาแห่งพระจินธาตุเจ้า อันมีมากเต้า 12,800 จุองค์ องค์อันทรงไว้แต่สองตื้อโกศ อันพระหากได้ตั้งไว้ภายโผแก่หมู่สันตา ผู้ข้าตังหลายขออาราธนายังอาคุณมหาจินธาตุเจ้าจุองค์ องค์ จุ่งมาสถิตทรงตั้งอยู่ในสา พระพุทธรูปเจ้าปิมปา และเจติยธาตุเจ้าเจดีย์ทลาบต่อเต้า 5,000 พระวาสานั้นจุ่งจักมีแด่เต๊อะ พุทโธเศรษโฐ อันว่าพระพุทธเจ้าต๋นประเสริฐล้ำเลิศกว่าโลกตังสาม ได้เตสนาธรรมผายโผดโลกนำสันข้ามโอฆาวันตาสงสาร ได้เถิงนิพพานเวียงแก้ว หื้อได้เป๋นตี้แล้ว มนุษย์ในเตโว อันว่าเตวบุตรเตวดา อินตาพรหมยมราชกับตัง มนุสสาจารังคันตุ จงมาฮักษายังพระพุทธรูปเจ้าปิมปากับตังเจติยธาตุเจ้า ตี้อยู่ในวัดม่อนห้วยแก้ว และพุทธบาทเจ้าตังหลายตังมวลก็ดี ไว้เป๋นตี้ไหว้และสังการะปู๋จา ทลาบต่อเต้า 5,000 พระวาสานั้นจุ่งจักมีแด่เต๊อะ อะหังวันตามิสัพพตา อะหังวันตามิทุระโต อะหังวันตามิธาตุโย อะหังวันตามิสัพพโส นิทธิตังกิยาสังวรรณนาวิเศษ จะฮ้องเหตุยังธรรมพุทธภิเษก อบรมสมโภชพระพุทธรูปเจ้าปิมปา ประธานในวิหารหลวงวัดม่อนห้วยแก้ว และพระเจติยธาตุเจดีย์วัดม่อนห้วยแก้วแห่งนี้ ก็บังคมสมเร็จ สด็จแล้วเต้านี้ก่อนแล หันทะมะยัง สาธุกะรัง กะโรมะเส สาธุ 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 จบลงไปแล้วครับ สำหรับพุทธาภิเษกกัณฑ์ถ้วนสองนะครับ จากนี้ไปขอเรียนเชิญนะครับ นางสาวจันทร์ฟอง จันทร์จี นะครับ เข้าน้อมถวายกัณฑ์เตสน์เน่อ ครับ นางสาวจันทร์ฟอง จันทร์จี เน่อ บ้านเหล่าเป้า น้อมถวายกัณฑ์เตสน์ ปิ๊กไปนั่งตี้ฮับรองเน่อ ต่อไปฮับปอนนะครับ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ ต่อไปฮับปอนนะครับ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา วาริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา จยะสิทธิ ธะนัง ลาภัง โสตถิ ภะคะยัง สุขัง พะลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒิ จะ ยัสสะวา สะตะวัสสะ จะ อายุ จะ ชีวะ สิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 วันทามิ ภันเต สัพพัง อะปะราธัง ขะมะถะ เม ภันเต มะยา กะตัง ปุญญัง สามินา อะนุโมทิตัพพัง สามินา กะตัง ปุญญัง มัยหัง ทาทัพพัง สาธุ สาธุ อะนุโมทามิ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 ครับ ในนามของท่านพระครูกัลยาณปราโมทย์นะครับ หลวงพ่อสมหวัง เปิ้นจะขอถ่ายรูปแป๊บหนึ่งเด้อหลวงพ่อเด้อ กับหลวงพ่อพระครูสถิตสารคุณนะครับ จะเก็บไว้เนาะ ถ่ายทอดไป 47 ทั่วโลก 147 ทั่วโลกนะ ครูบอยขึ้นเพลงก่อน เชิญเลยครับ ขอนมัสการขอบพระคุณเด้อครับ หลวงพ่อพระครูสถิตสารคุณ วัดหนองผาขาว ได้เตสน์พุทธาภิเษกจบลงไปเป๋นตี้เรียบร้อย ขยมเปิ้นมีนี่ ขยมเปิ้น กัณฑ์ต่อไป ท่านอาจารย์ปลัดภพ สังวโร นะครับ วัดม่อนปูอิน เต้า หนาวเด้อ ถ้าพูดนะ มันใก้ดอยเหรอ เดี๋ยวจะเตสน์กัณฑ์สุดท้าย คือธรรมจักกัปปวัตตนสูตร เดี๋ยวจะหื้อแม่สุรี มณีโตเน่อ ปากตางสามัคคี หมวดฤๅษีนะ จะได้เข้ามาถวายแหมกำกั๋นนะ แม่เตรียมตั๋วไว้เน่อ แม่กั๋วจะปิ๊กก่อน บ่ได้หื้อเปิ้นล็อกจื้อแม่แก้วสุรีไว้นะ ตอนนี้ท่านพระปลัดภพ สังวโรนะครับ ม่อนปู่อินขึ้นแต้นธรรมาสน์เป๋นตี้เรียบร้อยแล้วนะครับ จะได้อาราธนาธรรม ธรรมจักกัปปวัตตนสูตร ปฐมเทศนา เป๋นกัณฑ์สุดท้ายในค่ำคืนนี้ พระมะ พระมะ มหาพรหมตนองอาจ นิมนต์ลูกศิษย์พระพุทธเจ้าขึ้นแต้นธรรมาสน์อาจเรืองรอง ธรรมดวงใดตี้ท่านทัดตรอง อันเป๋นกุณกองของนักปราชญ์ ข้าผู้น้อยนาถขออาราธนาธรรม ธัมมัง ธัมมัง อนุกัมปิมัง ปะจัง อาราธนัง กะโรมะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา พาราณสียัง วิหะระติ อิสิปะตะเน มิคทะเย เอวัมเม สุตันติ อะธิกัง นิทานะวัจจะนัง กำมีต้นว่า เอวัมเม สุตัง หากเป๋นนิทานะวัจจะนะแห่งสูตรอันนี้ อันมหาอานันทะเถระเจ้าต๋นเป๋นธรรมิกัตถาริกา หากกล่าวแก่อรหันตา 500 องค์ อันมีมหากัสสปะเถระเจ้า เป๋นเก๊าเป๋นประธาน ในเมื่อสังคายนาธรรมวันนั้นว่า ภันเต ข้าแห่งอริยกัสสปะเถระเจ้า อิทัง ธัมมจักกัปปวัตตนสุตตัง อันว่าธรรมจักกัปปวัตตนสูตรอันนี้ อันข้าจื้อว่าอานันทะเถระเจ้าหากได้สดับรับฟังแต่ข้าอกแก้ว คือว่าปากแห่งสัพพัญญูพระพุทธเจ้าด้วยอาก๋าน ดังจักวิสัชนานี้แล เอกัง สะมะยัง ยังมีในกาละคาบนึ่ง คือเตสนากาละ ภะคะวา อันว่าพระสัพพัญญูพระพุทธเจ้าต๋นมีพระกัญญาอันงามก็อยู่สำราญ ในป่าอิสิปตนมิคทายวันนั้น เป๋นตี้หื้ออภัยแก่เนื้อตังหลาย อันมีติ่มใก้เวียงปาราณสีประมาณ 500 จิ่นขาธนูก็มีแล ตัตระโข ภะคะวา ปัญจวัคคีเย ภิกขู อามันเตสิ ในกาละนั้นพระพุทธเจ้าก็จะซึ่งปัญจวัคคีย์ภิกขุห้าต๋น ในป่าอิสิปตนมิคทายวันตี้นั้น ด้วยกำว่า เทวะเม อันตา ภิกขเว ดูรา ภิกขุตังหลาย โกฏากสองประก๋านนี้ อันปัพพจิตานักบวชบ่ควรเสพ และโกฏากสองอันนี้ได้แก่อันใดจา โย จะยัง กาเมสุ กามสุขาริกานุโยโค กิริยา อันประกอบด้วยสุขอันติดข้องอยู่ในกามคุณตังหลาย อันเป๋นไปในกิเลสและสกามวัตถุกามตังหลาย ฝูงเป๋นลามกะถ้อยยอบขโม อันเป๋นแห่งเจ้าสักยะ อันเป๋นปุถุชนะ อันบ่ข้องด้วยอริยะ อันบ่หื้อประโยชนะสักอัน โย จะยัง อัตตกิลมัฏฐประก๋านนึ่ง กิริยาอันประกอบด้วยเปียรอันกระตำหื้อตุ๊กข์ยากลำบากแก่ต๋น อันได้เป๋นดังอย่างอันจะทิฏฐิจีปุ๋ยตังหลายในกาละทุกเมื่อฤดูร้อน โอยดังไฟไว้ในทิศะตังสี่ คือปายหน้าและปายหลัง ข้างซ้ายและข้างขวาแล้ว ส่วนว่าต๋นก็เข้าไปนั่งอยู่ภายในละแวกว่างไฟ ไปบนก็หื้อร้อนด้วยรัศมีพระอาทิตย์ ปฏิสันนั้นเต้าหื้อลำบากแก่ต๋น อันนี้บ่เป๋นกองปฏิบัติแห่งอริยะเจ้า อันกระตำหื้อเป๋นคุณและประโยชน์สักอันแล เอเต ภิกขเว อุโภ ภันเต อนุปคัมมา มัชฌิมาปฏิปทา ตถาคเตนะ อภิสัมพุทธา จักขุการณี ญาณการณี อุปสมายะ อภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตันติ ดูราภิกขุตังหลาย พระตถาคตบ่ปฏิบัติเข้าไปสู่โกฏฐากสองอันนั้น คือมสุขัลลิกานุโยคะ และอัตตกิลมัฏฐานุโยคะนั้น พระตถาคตปฏิบัติตั้งอยู่ในต้ามก๋าง คือบ่เข่งนักบ่หย่อนยานนัก จึงได้ตรัสผญาสัพพัญญุตญาณ อันหื้อบังเกิดยังต๋า คือผญาอันเล็งหันยังธรรมตังมวล ผญาอันฮู้ยังธรรมตังมวล ก็หื้อเป๋นไปเปื้อระงับดับเสียยังกิเลสตัณหาตังมวล เปื้อหื้อฮู้ยังอดีตตรัสยิ่งนัก เปื้อกระตำยังนิพพานหื้อแจ้งนัก ฝูงใดจา อะยะเมวะ อริโย อัฏฐังคิโก มัคโค ไสยะทิฏฐัง อันว่ามัชฌิมาปฏิปทานั้น อัฏฐังคิกมัคคะแปดอันฝูงนี้สิ่งเดียวแล อริยะอัฏฐังคิกมัคคะแปดอันฝูงนี้ คือสัมมาทิฏฐิหนึ่ง สัมมาสังกัปโปหนึ่ง สัมมาวาจาหนึ่ง สัมมากัมมันโตหนึ่ง สัมมาอาชีโวหนึ่ง สัมมาวายาโมหนึ่ง สัมมาสติ สัมมาสมาธิหนึ่ง คือผญาอันเล็งหันธรรมตังมวลหื้อเป๋นบ่าดั่งบังเกิด อะยังโส โข สา ภิกขเว มัชฌิมาปฏิปทา ดูราภิกขุตังหลาย ส่วนมัชฌิมาปฏิปทา คืออริยะอัฏฐังคิกมัคคะแปดฝูงนี้ อันพระตถาคตได้ตรัสยังสัพพัญญุตญาณอันบังเกิดยังต๋า คือผญาอันเล็งหันยังธรรมตังมวล อันหื้อบังเกิดยังญาณะ คือผญาอันฮู้ธรรมตังมวล ก็เป๋นไปเปื้อหื้อระงับเสียยังกิเลสตัณหาตังมวล เปื้อหื้อแจ้งยิ่งนัก พระพุทธเจ้าก็เตสนาสำแดงมัชฌิมาปฏิปทาแล้ว ตี้นี้จักสำแดงยังอริยสัจธรรมตังสี่จ๋ำปวก จึงเตสนา อิทัง โข ปะนะ ภิกขเว อิทัง อริยสัจจัง จาติปิ ทุกขา ชราปิ ทุกขา มรณัมปิ ทุกขัง อัปปิเยหิ สัมปโยโค ทุกโข ปิเยหิ วิปปโยโค ทุกโข ยัมปิชัง นะ ละภะติ ตัมปิ ทุกขัง สังขิตเตนะ ปัญจุปาทานะขันธาปิ ทุกขา ดังนี้เป๋นต้นแล ภิกขเว ดูราภิกขุตังหลาย ส่วนว่าทุกขอริยสัจจะ อิทัง โข ปะนะ คือธรรมชาติฝูงนี้สิ่งเดียวแล ฝูงใดจา จาติปิ แม่นว่าจาติปฏิสนธิก๋ำเนิดอันเป๋น อันเกิดมาแห่งสัตว์ตังหลาย อันก็เป๋นตุ๊กข์มากนัก ตั้งแรกแต่สัตว์ตังหลายเอาปฏิสนธิก๋ำเนิดในต๊องแม่ กิริยาอันจักได้ปสาทะยินดีก็บ่มีสักอัน เตียนย่อมได้ตุ๊กข์เสวยตุ๊กข์บ่ขาดสาย เป๋นดังโลกัตตริยนรกนั้นแล จาราปิ แม่นว่า ชราพยาอันเฒ่าค่ำชราก็เป๋นตุ๊กข์มากนักแล แม่นพยาธิอันเกิดในต๋นตังมวลก็เป๋นตุ๊กข์มากนัก แม่นว่ามรณะภาวะอันจะตี้ต๋ายแตกหมางแห่งขันธะตังห้าก็เป๋นตุ๊กข์ กิริยาอันประกอบด้วยปุคคละตังหลายอันจักยังต๋นเป๋นตุ๊กข์ กิริยาอันได้พลัดพรากจากปุคคละตังหลายอันฮักกำจ๋ำเริญใจ๋แห่งต๋น ก็เป๋นตุ๊กข์แล ปรารถนาใค่ได้อันใดและบ่ได้ต๋ามใจ๋มาก็เป๋นตุ๊กข์แล ตี้นี้จักสำแดงยังกองตุ๊กข์ตังหลายก็หากมีมากนัก จะกล่าวเสี้ยงต่อเต้าตราบอันค่ำคืนรุ่งก็บ่เสี้ยงเมี้ยนได้แล เหตุดังอั้นพระพุทธเจ้าจึงเตสนาสำแดง ยังตุ๊กข์ตังมวลด้วยอันย่ออันแคบว่า สังขิเตนะ ปัญจุปาทานขันธา ปิ ทุกขา ดังนี้แล ว่ากิริยาอันบังเกิดยังขันธะตังห้า รูปขันธา เวทนาขันธา สัญญาขันธา สังขารขันธา วิญญาณขันธา ก็เป๋นตุ๊กข์มากนัก อิทัง โข ปะนะ ภิกขะเว ทุกขสมุทัยัง อริยสัจจัง ยายัง ตัณหา เย โน ภวิกา นันทิรา สหคตา ตัตระ ตัตราภินันทินิ สยะติทัง กามตัณหา ภวตัณหา วิภวตัณหา ดูราภิกขุตังหลาย ส่วนว่าทุกขสมุทัยอันนั้นคือธรรมชาติตังหลายฝูงนี้สิ่งเดียวแล ฝูงใดจา ยายังตัณหา ส่วนอันว่าตัณหาอันใด เย โน ภวิกา อันมีปกติอันหื้อบังเกิดยังปุนะภวะ คือวิปากายตนะรูปอันประกอบด้วยนันทราคะ อันหื้อยังคติยินดีในภาวะอันเกิดนั้น อะยังตัณหา อันว่าตัณหาอันนั้น สยะติทัง สยะถา มะกะ มักว่า กัตตะมา ฝูงใดจากามตัณหา อันเป๋นในกามคุณ ภวตัณหา คือตัณหาอันเป๋นกับด้วยสัสสตาเลียตาละทิฏฐิ อันถือเอาด้วยกำว่าโลกอันนี้มันเตี้ยงนักแล ภวตัณหา คือตัณหาอันเป๋นกับด้วยอุเฉททิฏฐิ อันถือเอาด้วยว่าโลกนี้ อันนี้บ่มาบ่มีนั้นแล อิทัง โข ปะนะ ภิกขะเว ทุกขานิโรธัง อริยสัจจัง โย ตัสสะ เยวะ ตัณหายะ อะเสสะวิราคะนิโรโธ จาโค ปะฏินิสสัคโค มุตติ อะนะริโย ดูราภิกขุตังหลาย ส่วนอันว่าทุกขานิโรธัง อริยสัจจังนั้น คือธรรมชาติฝูงนี้สิ่งเดียว ส่วนอันว่าธรรมชาติอันใดจักหื้อระงับเสียยังราคะตัณหา อันนั้นสิ่งเดียวบ่เสสะหลอก็ดี ธรรมชาติอันใดอันเป๋นเหตุหื้อละเสียยังกิเลสตัณหาตังมวลก็ดี ธรรมชาติอันเป๋นเหตุหื้อตอดละเสียยังกิเลสตัณหาตังมวลก็ดี ธรรมชาติอันเป๋นด้วยเหตุหื้อป๊นจากทุกข์ตังมวลก็ดี ธรรมชาติอันใดกระตำ บ่หื้อได้อาลัยติดข้องหมองใจ๋ด้วยตัณหาตังมวลก็ดี ธรรมชาติอันนั้นได้จื้อว่านิโรธอริยสัจจะ กล่าวคือว่านิพพานสิ่งเดียว อิทัง โข ปะนะ ภิกขะเว ทุกขานิโรธคามินีปฏิปทา อริยสัจจัง อะยะเมวะ อริโย อัฏฐังคิโก มัคโค ดูราภิกขุตังหลาย ส่วนอันว่าทุกขานิโรธคามินีปฏิปทา อริยสัจจานิ คือหากได้อริยอัฏฐังคิกมัคคะตังแปดประก๋านฝูงนี้สิ่งเดียวแล ฝูงใดจาอริยอัฏฐังคิกมัคคะนั้นแล้ว คือหากมาได้สัมมาทิฏฐิหนึ่ง สัมมาสังกัปโปหนึ่ง สัมมาวาจา สัมมากัมมันโตหนึ่ง สัมมาอาชีโวหนึ่ง สัมมาวายาโมนึ่ง สัมมาสตินึ่ง สัมมาสมาธินึ่ง พระพุทธเจ้าได้สำแดงเตสนายังอริยสัจธรรมตังสี่ประก๋านดังนี้แล้ว ตี้นี้พระพุทธเจ้าจักสำแดงยังญาณปัญญาอันเป๋นไปด้วยสัจธรรมตังสี่นั้นคือเป๋น และสามอันคือสัจจญาณะอันเกิด อันเตสนาว่า อิทัง ทุกขัง อริยสัจจันติ เม ภิกขเว ปุพเพ อนานุสเสสุ ธัมเมสุ จักขุง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก ดูราภิกขุตังหลาย จักขุ ส่วนอันว่าต๋า คือปัญญาอันเล็งหันธรรมตังมวลก็เกิดมีแก่ภวเตวดา และพรหมตังหลายแล้วก็ขึ้นมาในโลกนี้โดยอานุภาวะแห่งพระพุทธเจ้าก็มีแล อะถะโข ภะคะวา อิทัง อุทานิ อา อุทาเนสิ ในกาละนั้นพระพุทธเจ้าก็นำมายังอุทานะอันนี้ว่า อัญญาสิ วัตถะโภ โกณฑัญโญ อัญญาสิ วัตถะโภ โกณฑัญโญ ดังนี้ว่า ดูราเจ้าโกณฑัญญะฮู้แล้ว เหตุดังอั้น อันจื้อว่าอัญญาโกณฑัญญะนี้ ก็เกิดมีแต่อัญญาโกณฑัญญะเถระเจ้าด้วยประก๋านดังกล่าวมานี้แล ด้วยมีแต่แต๊แล พระพุทธเจ้าตังมวลกันว่าได้ตรัสพญาณ สัพพัญญูตญาณเป๋นพระพุทธเจ้าแล้วก็เตียรย่อมเตสนาธรรมมจักกัปปวัตตนสูตรอันนี้ก่อนธรรมตังมวลจุตนตนจุองค์แล้ว เหตุดังอั้นพระโคตมะเจ้าได้ตรัสยังสัพพัญญูพระพุทธเจ้าแล้ว สหัมปติมหาพรหมก็เสด็จลงมาอาราธนา ขอซึ่งพระพุทธเจ้าเปื้อหื้อเตสนาธรรม อะถะ ในกาละนั้น พระพุทธเจ้าก็เตสนาธรรมจักกัปปวัตตนสูตรอันนี้ แก่ปัญจวัคคีย์ตังห้าต๋น ในป่าอิสิปตนมิคทายวัน ตี้นั้นได้วันเดือน 10 เป็ง อันเป๋นวันเข้าวัสสาวันนั้นแล ในเมื่อธรรมเตสนา อันจื้อว่ามหาธรรมจักกัปปวัตตนสูตรอันนี้ ล้ำปัญจวัคคีย์ห้าต๋น ส่วนนั้นว่าโกณฑัญญะเจ้าก็ได้ดวงต๋าอันวิเศษได้เถิงเขตโสตาปัตติผละแล แม่นว่ามหาพรหมมีประมาณ 18 โกฏิก็ได้เถิงโสตาปัตติผละธรรมตังหลาย เหตุได้ฟังยังธรรมจักกัปปวัตตนสูตรอันนี้ อันพระพุทธเจ้าหากเตสนาก่อนธรรมตังมวลวันนี้แล้วประก๋านนึ่ง ผู้ใดได้สร้างได้เขียน และได้ฟังยังธรรมจักกัปปวัตตนสูตรอันนี้ ก็มีอานิสงส์อันกว้างขวางมากนักแล้ว ธรรมจักกัปปวัตตนสุตตัง นิฏฐิตัง กิริยาสังวรรณนาวิเศษ กล่าวห้องเหตุเตสนายังธรรมจักกัปปวัตตนสูตร ก็บังคมสมเด็จเสด็จ หันทะมะยัง สาธุกะรัง กะโรมะเส สาธุ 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 กับธรรมจักกัปปวัตตนสูตรนะครับ ตั้งแต่อนุตตรังอภิสัมโพธิง ไปจ๋นเถิงจบนะครับ อัญญาสิวัตโพโกณฑัญโญ นะ เมตตาบารมีธรรมในท่านพระปลัดภพ สังวโรนะครับ วัดม่อนปูอินเนาะนะครับ จบลงไปแล้ว จากนี้ไปขอเรียนเชิญแม่แก้วเนอะ แม่สุรี มณีโตนะครับ ปากตางสามัคคีนะครับ ม่อนฤๅษี เข้าน้อมถวายกัณฑ์เทศน์นะครับ กัณฑ์นี้กัณฑ์สุดท้าย กัณฑ์สุดซ้อยนะครับ เดี๋ยวสักกำจะได้ฟังสวดเบิกเนตรต่อไปเน่อ ยกประเคนเลยครับ ยกแต่ โอเค ปิ๊กไปนั่งตี้รับรอง นะ เตรียมน้ำหยาดเน่อ จะได้ฮับปอนกัณฑ์สุดท้ายนะครับ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 วันตามิ ภันเต สัพพัง อะปะราธัง ขะมะถะ เม ภันเต มะยา กะตัง ปุญญัง สามินา อะนุโมทิตัพพัง สามินา กะตัง ปุญญัง ไมหัง ทาทัพพัง สาธุ สาธุ อะนุโมทามิ ทีฆายุโก จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 ครับ ในนามของท่านพระครูกัลยาณปราโมทย์นะครับ หลวงพ่อสมหวัง พร้อมกับคณะศรัทธาวัดม่อนห้วยแก้ว ญาติธรรมทุกคนทุกท่านเน่อ กราบนมัสการขอบพระคุณในเมตตาบารมีธรรมของท่านพระปลัดภพ สังวโรครับ วัดม่อนปูอิน ธรรมจักรกัปปวัตนสูตร ครับ จบลงไปเป๋นตี้เรียบร้อย ครับ ครูบอยก็แห่เหียสักหน้อย คราวนี้เฮาขอเคลียร์เน่อ ขอกำลังย้ายแหย่ง ย้ายแหย่ง เอาสักสองตั๋วได้แล้วพ่อ ย้ายแหย่งเนาะ มันไปใจ้เลย มันต้องสวดหน้าพระเจ้า มันต้องสวดในหน้าพระเจ้า นั่งหน้าพระเจ้าอะ ไปนั่งในสุเสียแต่ได้นะ ขอย้ายแหย่งเนาะ เพื่อจะนั่งตังหน้าแหย่งนะครับ ย้าย ขยับ มันต้องได้ย้ายแหย่งอยู่ดีนะ เออ นะ ย้ายสองตั๋วนะ พอละ เออ นะ ขณะนี้ถวายการต้อนรับนะครับ ท่านพระคุณเจ้า คณะสวดเบิกเนาะนะครับ จากวัดพระธาตุศรีจอมตองวรวิหารนะครับ ได้เมตตาเดินทางมาถึงแล้ว ครับ ทั้งปัญจมวรรคทั้งห้ารูปเลยนะครับ อันนี้เฮาจะได้ฟังคณะสวดเบิกนะครับ ของวัดพระธาตุศรีจอมตองนะครับ มาแล้วเน่อ กำลังนี้ขออนุญาตเนาะ ขอเวลาจัดสถานที่สักหน้อยนึ่งนะครับ ครับ รอเน่อนะครับ เตรียมไมค์ เตรียมไมค์ห้าตั๋ว สามสี่ตั๋ว ห้าตั๋วเน่อ เพราะต้องใจ๊เสียงนะครับ หลายเสียงตวยกั๋นเน่อนะครับ เจเจ เอามา เอาไมค์มา ครับ รอสักกำเน่อนะครับ ขณะนี้จัดสถานที่เก็บเรียบร้อยเลยครับ ครับ จากนี้ไป ท่านพระคุณเจ้า ครับ จากวัดพระธาตุศรีจอมตองวรวิหารนะครับ คณะสวดเบิกเน่อ จะได้ทำพิธีสวดเป๋นลำดับต่อไปนะครับ ครับ นิมนต์นะครับ เอาน้ำฮ้อนๆ เอาน้ำอุ่นเน่อ เอาน้ำอุ่นถวาย น้ำเปล่า น้ำอุ่น ครับ เพราะว่า ครับ อากาศเย็นเนาะ ครับ เอาน้ำอุ่นเนาะ น้ำอุ่น น้ำธรรมดา มาถวาย น้ำอ้อยฟั่งตวยเนาะ น้ำอ้อยมันหวานละไปนะครับ ก๋านน้ำอ้อยจะตัดก๋ำลังเสียงไก่ เสียงอะหยังนกหลายอย่างอยู่ แป๊บนึ่งนะครับ ครับ ปี้น้องเฮาฟั่งไปไหนเต๊อะเน่อครับ ฟังสวดเบิกหื้อจบก่อนเน่อ แล้วก็ลวดไขต๋าพระเจ้าเลย เข้ามัทธุปายาสนี่ปอแล้วแล้วเน่อนะครับ ปู๊นน่ะนะครับ สวดเบิกเนตรแล้วเมื่อใดนะครับ ดับเตียนชัยเมื่อใดนะครับ จะได้ถวายเข้ามัทธุปายาส 49 โกฏฐากวันพรุ่งนี้นะครับ รอสักกำเน่อนะครับ เนี่ย อันเนี้ย เนี่ย เอาไปเลย ยืมนี่ก่อน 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 ตัดออกเลย เออ เนี่ย ครับ รอสักแป๊บนึ่งนะครับ เจ ไปดูไมค์ เปิดไมค์ให้หมดเลย เอาน้ำเข้ามาถวายเลยครับ เอาน้ำมาถวายห้ารูปเลยนะครับ ขอถวายความเคารพ หลวงพ่อท่านพระครูกัลยาณปราโมทย์ เจ้าอารามมาธิปติ วัดม่อนห้วยแก้ว อำเภอดอยหล่อ สถานที่แห่งนี้ อาตมาภาพ พระมหารัชชานนท์ ศาสนกิติ พร้อมโดยคณะสวดเบิก วัดพระธาตุเจ้าสี่จอมตอง ก็จะได้เริ่มเข้าสู่พิธีกรรมพิธีการสวดเบิก อบรมสมโภช ยังพระปิมปาสารูปเจ้า ในมหาวิหารหลวง วัดม่อนห้วยแก้วแห่งนี้ พร้อมด้วยพระธาตุเจดีย์ อันประดิษฐาน พระธาตุขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ตลอดจนถึงพระอัครสาวกทั้งหลาย ณ บัดนี้ก็เห็นว่าสมควรแก่กาลเวลา ก็จะได้เริ่มเข้าสู่การสวดเบิก ณ บัดนี้ Handa mayaṃ buddhassa bhagavato pubbabhāganamakāraṃ karoma se. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. โน วาลาโปธิมูเล มาลังสาเสนัง มันติวิจโย สัมโพธิมากัญจิ อนันตัญญาลาลาโน โลกุตตโม ตัง ปะนะมามิ พุทธัง ตัสสะ เยวะ ราติยา มัชฌิเม ยาเม เอวัง สมาหิเต จิตเต ปะริสุทเธ ปะริโย ปะริโยทะเต อานัง กาละเน วิกาตุปะกิเลเส มุตุ มุตุ ภูเต กัมมานิเย นิเย ทิเต อาเน จะ ปัตเต สัตตานัง จุตูปปาตัญญาหาหะนา ยาจิตัง อภินินนานินนาเมนโต อภินินนานินนาเมนโต โอ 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 อิเม วะตา โภนโต สัตตากายา ทุจจา ทุจจาริเต เอ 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 นะ สัมมานา สัมมานาคตา วัจจี ทุจจา ทุจจาริเต เอ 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 นะ สัมมานา สัมมานาคตา มโน ทุจจา ทุจจาริเต เอ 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 นะ สัมมานา สัมมานาคตา อริยานัง อุปวาทกา มิจฉาทิฏฐิกา มิจฉาทิฏฐิกา มาสัมมาตานา เต กายา สัพเพ สัพเพ เปตา ปะระมาหะระณา อะปายัง ทุกขติ วินิปาตัง นิริริริยัง อุปาปันนาติ เอ อิเม วะ ปัณณะวัตตา โภนโต สัตตากายา สุจา สุจาริเต นะ สัมมานา สัมมานาคตา วัจจี สุจา สุจาริเต นะ สัมมานา สัมมานาคตา มโน สุจา สุจาริเต นะ สัมมานา สัมมานาคตา อริยานัง อนุปวาทกา สัมมาทิฏฐิกา สัมมาทิฏฐิกา มาสัมมาตานา เต กายา สัพเพ สัพเพ เปตา ปะระมาหะระณา สุขติง สักกัง โลกัง อุปาปันนาติ ติติเปนะ จักขุนา วิสุทธินัง อติกันตะ สัมมานุสสะเกนะ สัตเต ภาสิตวา จาวะ มาหะระเณ อุปาปัญจะ มาหะระเณ หิเน ปะณีเต สุวัณเณ ตุปะระเณ สุขะเต ทุกขะเต ยะถา กัมมุปากิสสะติ ปัจจานิตวา ตัสสะ เยวะ ราติยา มัชฌิเม ยาเม เอวัง สมาหิเต จิตเต ปะริสุทเธ ปะริโย ปะริโยทะเต อานัง กาละเน วิกาตุปะกิเลเส มุตุ มุตุ ภูเต กัมมาริเย ริเย ทิเต อาเน จะปะเต อาสวะหะระณัง ขะยัญญา หะระณายะ จิตตัง อะภินินนา นินนาเมนโต อะภินินนา นินนาเมนโต โอ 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 อวิชชาปัจจยา สังขารา สังขาระปัจจยา วิญญาณัง วิญญาณปัจจยา นามรูปัง นามรูปปัจจยา สลายตนัง สลายตนะปัจจยา ผัสโส ผัสสะปัจจยา เวทนา เวทนาปัจจยา ตัณหา ตัณหาปัจจยา อุปาทานัง อุปาทานะปัจจยา ภะโว ภะวะปัจจยา จาติ จาติปัจจยา จรามะระณะ โสกะปะริเทวะทุกขะโทมนัสสุปายาสา สัมภาวัน ภะวัน วันติ สัมภาวัน ภะวัน วัน วัน วันติ ภะวัน วัน วันติ เอวัมเม ตัสสะ เกวะลัสสะ ทุกขะขันธัสสะ สมุทะโย โหติ อวิชชายะเตวะ อะเสสะวิราคะนิโรโธ โรโธ โรธา สังขารานิโร นิโร โรโธ สังขารานิโร โร โร โรธา วิญญาณานิโร นิโร โรโธ โอ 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 วิญญาณานิโร โร โร โรธา นามารูปานิโร นิโร โรโธ นามารูปานิโร โร โร โรธา สลายตนานิโร นิโร โรโธ โอ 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 ตนา นิโร โร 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 โรธา ปัสสา นิโร นิโร โรโธ ปัสสา นิโร โร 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 โรธา เวทนา นิโร นิโร โรโธ โอ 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 เวทนา นิโร โร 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 โรธา ตัณหา นิโร นิโร โรโธ ตัณหา นิโร โร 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 โรธา อุปาทานา นิโร นิโร โรโธ โอ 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 อุปาทานา นิโร โร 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 โรธา ภวา นิโร นิโร โรโธ ภวา นิโร โร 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 โรธา จาติ นิโร นิโร โรโธ โอ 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 จาติ นิโร โร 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 โรธา ชรามรณะ โสกะปริเทวะทุกขะโทมนัสสุปายาสา นิโรชันติ เอวะเม ตัสสะ เกวะลัสสะ ทุกขะขันธัสสะ นิโรโธ ติ สัพเพ วะตา ปุนโต สังขารา อนิจจา สัพเพ สังขารา ทุกขา สัพเพ สังขารา อนัตตา ติ วะ ปุณณะปุณณัง ปัจจยา กาลัจจานานาจิตตัง ปุ ภะกาติลักขณา วิปัสสะกัง มหาวาชิรัญญาหะระณัง สังขาตัง วิปัสสะนัญญาหะระณัง อุปาเตตวา อนุโลมัญญาณัง ปัตตวา ตะตะนันตะรันตะนันตะลัง โคตรปุญญาหะระณัง ตะตะนันตะรันตะนันตะลัง สักกายะทิฏฐิ วิจิกิจฉา สีลปัตตา ปะระมาสสัญญู ชนะจิตตะกาลัง โสตาปัตติมัคคัญญาหะระณัง ปัตตวา ตะตะนันตะรันตะนันตะลัง โสตาปัตติผลัญญาหะระณัง ตะตะนันตะรันตะนันตะลัง ปัจจาเวกขะนัญญาหะระณัง เตนะมัคคัญญาหะระเณนะ เจวะ ปัจจาเวกขะนัญญาหะระเณนะ จา หิตัง ทุกขัง อะยัง ทุกขะสมุทะโย อะยัง ทุกขะนิโร โธ อะยัง ทุกขะนิโร นิโรธคามินีปรฏิปทา ติ จัตตาริ อะริยา อะริยสัจจานิ ปัสสิตวา อะวิชชานิตวา ปุนะเรวะ ติลักขณา สังขารารัมมะณัง วิปัสสะนัญญาหะระณัง อุปาเตตวา อนุโลมัญญาณัง ปัตตวา ตะตะนันตะรันตะนันตะลัง โวทานัญญาหะระณัง ตะตะนันตะรันตะนันตะลัง สวาสานารูปาราคะ อรูปาราคะ มานา อุทธัจจัง อวิชชา สัญโญชนานัง นิราวาเส สัพพะหาทะกะลัง สัพพัญญุตัญญาหะระณัง ปะทะตานัง อะระหัตตามัคคัญญาหะระณัง ตะตะนันตะรันตะนันตะลัง อะระหัตตาผลัญญาหะระณัง ตะตะนันตะรันตะนันตะลัง สัพพัญญุตัญญาหะระณัง สังขาตัง ปัจจาเวกขะนัญญาหะระณัง ปัตตวา อิตัง ทุกขัง อะริยา อะริยสัจจัง ตัง โข ปะณิตัง ทุกขัง อะริยา อะริยสัจจัง ปะริยายัง ตัง โข ปะณิตัง ทุกขัง อะริยา อะริยสัจจัง ปะริยาตัง อิตัง ทุกขะสมุทะยัง อะริยา อะริยสัจจัง ตัง โข ปะณิตัง ทุกขะสมุทะยัง อะริยา อะริยสัจจัง ปะหาตัพพัง ตัง โข ปะณิตัง ทุกขะ สมุทะยัง อะริยา อะริยสัจจัง ปะหินัง อิตัง ทุกขะนิโร นิโรธัง อะริยา อะริยสัจจัง ตัง โข ปะ นิตัง ทุกขานิโร นิโรธัง อริยะ อริยสัจจัง สัจฉิกาตัพพัง ตัง โข ปะนิตัง ทุกขานิโร นิโรธัง อริยะ อริยสัจจัง สัจฉิกาตัง อิตัง ทุกขานิโร นิโรธคามินี ปฏิปทา อริยะ อริยสัจจัง ตัง โข ปะนิตัง ทุกขานิโร นิโรธคามินี ปฏิปทา อริยะ อริยสัจจัง ภาวิตัพพัง ตัง โข ปะนิตัง ทุกขานิโร นิโรธคามินี ปฏิปทา อริยะ อริยสัจจัง ภาวิตันติ วัง เตเนวะ ติปะริวัตเตนะ ตวาตัสสะ กาเลนะ สุวิสุทเธนะ ยะถา ภูตัง ญาณะทัสสะนัง สังฆาเตนะ มะกัญญา ละเนนะ เจวะ ปัจจาวิฆานัญญา ละเนนะ จัตตาริ อริยะ อริยสัจจานิ ปัสสิตวา อภิจจานิตวา พุทโธ ตวา สัทเทวะเก โลเก สมาลาเก สมามันเก สมานะพมา นิยาจาปัจจายา สันเทวมนุสสายา อนุตตรัง สัมมาสัมโพธิง อภิสัมพุทโธ ปัจจายา สิเน ทัสสะ กุปะเม วิมุตติ ยามันติมา ชาตินัตถิ ทานิ ปุณณภาโว โหนติ วัง ญาณทัสสะนัง อุทปาทิง โส ตะโต ปะรัง ตัสมิง เยวะ โพธิปาลังเก อิมัง อุตานัง อุตาเน สิ นิ นานิ กัจจา ติ สังสารัง สันธานะสันธาวิสัง อานิมนานิมมิสังคหากะลัง กะเวนะกะเวสันโต ทุกขา ชาติ ปุณณะปุณณัง กะหะกะลา กะทิลาโท สีปุณณะเกหัง หันนากา นากาสี เอ สัพพะเตภะ สุกาภะกา กะหะกุ กะหะกุละตัง วิสังกาตัง วิสังขารกะตัง รกะตัง รกะตัง จิตตัง ตัณหานัง ขยะ มัจจกา มัจจกา จกาติ เอ สิทธัตถ์นี่นาเลย โอ สิทธัตถ์นี่นาเลย ลีลาดลางพระก็หนีไปสร้างราชนิเวศน์ สิทธัตถ์เจยจมเสพสร้าง ในเมืองมิ่งกว้างหน่อบุรี บำเพ็งปาร มี อดขันติมาแต่เหง้า หน่อพระเจ้าศาสดา เจ้ามาล้ำเปิงก๋านปำปัจจา อยู่ข้าคอย ใจ๋หิ่งห้อย นี่ข้า มา จัตตาโร นิมิตตานิ สิสวา เจ้าก็มาหันนิมิตนั้นสี่ห้อง เหตุว่าเจ้าจักได้ป๊นจากบ่วงกองแห่งสงสาร บัดนี้นาเลย เจ้าก็มา นายแสนสาวสลีนงคาน 60,000 ห้อง เจ้าก็มา นายตังปิมปาปาอาดกอง หมู่มโหรี เจ้าก็มาจากกำนี้เลิศแล้ว ซึ่งสันตามาตย์แก้ว ผู้ตั้งใจ๋ว่าต้านจุ่งไปไวๆ อย่าจ๊า ไปห่างมา จะได้ตั๋วเลิศแล้ว กัณฑัตแก้วใสอันคำ ผางตี๋นตำ แถบคำดาแต่งห้อย หิ่งเด่นจ๋ำ เถิงมัชฌิมายาม มาข้าคอย พระยอดซอย ต้านจักไป เมื่อนั้นนา เสนาใน ใจ๊แก่นกล้า ไปห่างมา ใส่อันคำ แต่งจ๋ำน้ำ ครัวเครื่องพร้อม มานบน้อมแก่ราชา เมื่อนั้นนา พระโพธา อาลุยหา ขึ้นเมือแล้ว ปราสาทแก้ว ตี้ปายบน เจ้าก็มาเล็งดู นางยโสธราเลิศแล้ว เล็งดูลูกแก้ว หน่อสายใจ๋ ก็เหตุว่าเจ้าก็ถือสลีกั๋นใจ๋เตียนกล้า บ่ใจ้จะย่างเตียวไว ไปสู่มหาชาในตั๋วเลิศแล้ว ขึ้นสู่หลังม้าแก้ว จื้นจมเจย เมื่อนั้นนาเลย สารถีผู้แก่นกล้า ก็ห่างมาเล่นซ้ำซ้ำ อัศยานตั๋วเลิศแล้ว กัณฑักแก้วเผือกผิวปอน เดิกก็เดิกมาอ่อนจอน มาอัสดรก็มากระตำเสียงวิงวอนหิแหน คบแก้มวิ่งยอยง ตกซ้ำลงบาดตี้ซ้ำ เล่นล่นหกดี ยามนาวีบิดเบี่ยงใจ๋ เจ้าก็มายกยังยา าดตาลาไป เถิงปราการเวียงใจ๋ใหญ่กว้าง อันต้านแต่งสร้างประตู๋หับนี้ เขื่อนขันโจเสมันใส่จ๋ำกง มีหมู่คนเรื้อรัง เห็นแห่เฝ้าหน่อพระเจ้า รำเปิงดูว่ากั๋นกูจักได้เถิง สัพพัญญูดวงเลิศแล้ว ขอหื้อม้าแก้ววิ่งประสาน ข้ามปราการเวียงใจ๋ใหญ่ ปอตาต่างต่างไป เจ้าก็มาคะนิงใจ๋ฮู้รอดแล้ว เจ้าก็มาสัญญาม้าแก้ว รีบเร็วปาน ถือสายแก่คำ สำแซมแซม มาวิ่งแต่จากเจียเวียง เมื่อนั้นนา สัตตาสำเนียง เสียงม้าดังส่งก้อง มาจู๋ห้องหมู่เตปะ คุณเตวดาอยู่บ่ได้ ต๋ามแค่ใต้ และไฟเตียนแวดวังเวียนไปก่อนนา ตุ้มตี๋นม้า แห่น้ำตัง เมื่อนั้นนา พญามารผู้ใจ๋หาญเก่งกล้า ลุกแต่ฟ้ารีบดาลง มีหมู่หลีป๊นนำก่อนนา มาเกิดท่าตี้หนตาง เสียงคิงค้างมาดังส่งก้อง มา เรียกร้อง ว่าเจ้าอย่าลอนไป มันก็มาคะนิงใจ๋ฮู้รอดแล้ว ว่ากูจักมามั่งเอาแต้นแก้ว เมื่อปายลูน เมื่อนั้นนา หน่อผู้ตังกูลต้านฮู้แล้ว จึงสัญญาม้าแก้ว รีบไปไว เจ้าสู่ดงไพรในเถื่อนธรรม ไปเถิงแม่น้ำอโน มา เจ้าก็มานั่งเนืองแห่งศิลาผาเลิศแล้ว เจ้าก็มาจะซึ่งสารตางอามาตย์แก้วเล่าสองตี้ ว่าต้านจุ่งเอาม้าแก้วตั๋วดี ตั๋วงามเลิศแล้ว ก๋านทักแก้วปอกเมือเมือง เมื่อนั้นนา พระบุญเรืองต๋นเลิศแล้ว นั่งเหนือแผ่นหินแก้วส่องใสไว้ เจ้าก็ถือสลีกัญไชยด้ามแก้ว ตัดขาดแล้ว เกศโม แล้วร่ำเปิงดูว่ากั๋นกูจักได้เถิงสัพพัญญู ดวงเลิศแล้ว นั่งแต้นแก้วส่องใส ยัวพรหมเกศา อย่าตกลงมาลุ่มใต้ จุ่งค้างนาไว้ อย่าลงมา เมื่อนั้นนา คุณอินตา ต้านฮู้แล้ว ถือข้าโอบแก้ว รีบลงมา ฮับเอาเกศางามเลิศแล้ว เมือจุไว้ เป๋นพระเกศแก้ว ตี้เมืองอินทร์ ป๋ายเสาหิน เมืองต้านไทย หื้อเป๋นตี้ไหว้ และปู๋จา ใส่ยางามเลิศแล้ว พระเกศแก้ว จื้อจุฬา ทาปานา มาแต่ก่อนกี้ บัดเดี่ยวเดี่ยวนี้ ก็หากยังมีเล่าแลนา ฮ้อซื่อเสียง เสียงซื่อฮ้อ กองตะละกอง กองลิ้ว ลิ้วละลิ้วละลิ้ว ลิ้ว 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 แสนา ลิ้ว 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 แสตะละกอง กองแหล ตะละกองละฮ้อซื่อเสียงละเอ เอ เสียงกอง กองตะละกอง สี่กองแสหื้อ ฮ้อซื่อเสียง เสียงซื่อฮ้อกองลิ้ว ลิ้วละลิ้วละลิ้วละลิ้ว ลิ้ว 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 โอ นา ลิ้ว ลิ้ว แส ลิ้ว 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 อู ตะละกอง กองแหล ตะละกองละฮ้อซื่อเสียงละเอ ฮ้อซื่อ ฮ้อซื่อ ฮ้อเสียง ฮ้อ ฮ้อซื่อเสียง ฮ้อเสียงแส ฮ้อเสียงแส กองลิ้ว ลิ้วละลิ้วละลิ้ว ลิ้ว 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 แสนา ลิ้ว ลิ้ว แส ลิ้ว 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 อู ตะละกอง กองแหล ตะละกองละฮ้อซื่อเสียงละเอ เอ เฮ เสียงกอง กองตะละกอง อู่กองแสกอง ลิ้ว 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 โอ นา ลิ้ว ลิ้ว อู ลิ้ว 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 แสตะละกอง กองแหล ตะละกองละฮ้อซื่อเสียงละเอ เอ เอ ฮ้อซื่อ ฮ้อซื่อ ฮ้อเสียง ฮ้อ ฮ้อซื่อเสียง ฮ้อเสียงแส ฮ้อเสียงแส กองลิ้ว ลิ้ว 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 แสนา ลิ้ว ลิ้ว อู ลิ้ว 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 แสตะละกอง กองแหล ตะละกองละฮ้อซื่อเสียงละเอ พระมาลา โอ้ย โอ้ ก๋สอน กิ่นคันธาสนสอดไกล ตอมดอกไม้ พระปนหิง เยียะเสียงหิงหิง บินออกเข้า เมื่อสิทธัตถ์เจ้า นั่งภาวนา พระมาลา พระมาลี นามเปตว่าปักขี ภายสำเนียง สำเนียงดี วิตวิ่งกอง บินลำลอง ส่งเสียงใหญ่ จมก๋สอน พระโพสะไล สนสอดเสียว บินสอดเกี่ยว แอ่วไปมา พระมาลา โอ ย โอย พระมาลา คือแม่เผิงและแมงผู้ บินพักผู้ สอดวิหน ภายเสียงสำเนียง ลำวิงวน ลือลือกอง บินลำลอง สอดไปมา ภายสำเนียง รำปู๋จาพระพุทธเจ้า เมื่อนั่งแตบเก๊าไม้ พระโพธิต๋ามเนียมอันนี้นา นิมิตอันนี้นา หากมีมาแต่เก่า เมื่อพระพุทธเจ้าตรัสสัพพัญญูกิเลสา เยื่องศัตรูตัดขาดแล้ว สถิตนั่งเหนือแต้นแก้ว แตบเก๊าไม้โพธิปัลลังกา โอ ย ยามนั้นนา มา ธิราชขุนหาญใจ๋เกียจกล้า เจียนจากฟ้าหยาดลงมา จักมารบพระสัตถา ต๋นผ่านแผ้วว่าแต้นแก้วแห่งกูนา ว่าแต้นแก้วแห่งกูนา เป๋นของเฮามาแต่เก่า ว่าต้านเจ้าจุ่งหนีปัน ว่าแต้นแก้วเป๋นของมันอยู่แต๊ใจ๋ ใจ๋ ผิดเถียงพระเงานาไทย ใจ๋ปอลอ ว่าเจ้าสิทธัตถ์ต๋นนี้หนอ มากระตำกิจต๋นต้านนี้แก่นโลภะ ว่า แต้นแก้วอันนี้นา ว่าแต้นแก้วอันนี้นา เป๋นของเฮามา มันเตี้ยง ต้านใค่ฮู้ จงถามดู ตาละโอ ย ยามนั้นนา รีบปูนมาวางเสียงกลอง ต่างคนต่างฮ้องว่าแต้นแก้ว พญามารเป๋นสักขีและพยาน สวาสู่ห้องนั้นทั่วต๊องปฐวี ยามนั้นนา อินตาพรหมป้ายปางนี้ อยู่บ่ได้ละสมเด็จพระเตวัย อยู่องค์เดียว พัดพายผ่อเล็งเหลียว ก็บ่หันใผอยู่ใก้ ยินปิวอกผาเหงาได้ ใส่สายามผู้แลนา ในนาบ้านนั้นนา บ่มีกาปาขีกา และตี้จากลางเถื่อนทอง เสียงร่ำร้องลาไปมา ว่าโอดเต๊อะนา ว่าโอดเต๊อะนา ว่าโอดเต๊อะเจ้า สะเบิดนึ่ง พระเจืองเอา จางผจญ จุ่งเอาปารมีอันเป๋นมงคล เป๋นดาบแก้ว เตี้ยงจากผจญเป๋นเลว ฝูงหมู่มาลา ยามนั้นนา ส่วนอันว่านกตังหลาย ในป่ามันมาร่ำร้อง ในกาละนั้น นกในป่ามันมา เป๋นดีโศกง่อมหมองใจ๋เลย อันว่าไก่ผู้จง มันมาขันในป่าโลก เป๋นดีโศกง่อมเหลือทน ส่วนว่านกในดง หมายมีนกกาเก๋มันมา เป๋นดีโศกง่อมหมองใจ๋ ในกาละยามนั้น ยังมีสกุลและนกเก๊ากำตังนกแอ่นเต้าและกาแก๋มาร่ำร้อง เสียงซอแซสะแลอยู่เฝ้า พระพุทธเจ้าแก่นคุณวอนยามนั้นนา อินตาพรหมจากเจียรจร นิสาสู่ยังแม่เผิงและแมงผู้ ร่ำวินวนบัดนี้นา บัดนี้นา พระก็ผจญแป๊แล้ว พระผ่านแผ้วผาบมาลา ทะลงพระนามว่าสัตถา ทะลายโลกลา ยอดใหญ่ญาณนำนี้ก่อน หมู่สามาน เอา ออกป๊นจากสงสาร ปรินิพพุเต พระ อันจุมวิโมกข์ ก็ยังอาลัยสัตตาโลก หมู่ปัจจา จึงจักตั้งศาสนา ปันพระวาสานี้ไว้ เปื้อ หื้อเป๋นไม้ไต้ส่องตางไป ศาสนาก็ยังรุ่งเรืองไร้ ใสบ่เศร้า เรืองเลือลาว เลิศเจียมจิน ควรเฮาหื้อตาน รักษาศีลฟังธรรม เมตตาภาวนา ไปใจ๋ใจ๋ เตี้ยงว่าจักได้จุจอด เมืองแก้วยอดมหาเนรปานแลดี สุตตัง ปริโยสาเน ก็มาเถิงกาละอันจบเสี้ยงไขว่ หมู่อาตมาจักลาศรัทธาแก่นนาไทย พร้อมด้วยสังฆาญาติวงศ์ใหญ่ เวลาดึกมาหม่อยหม่อย ต๋าวันปอจะขึ้นสุดนาซอย อยู่กลางเมฆา ศรัทธาตังหลาย อายุ ขอหื้อมีอายุมั่นอยู่ยืนนาน 120 ำลังตุ้นนาเต้า มีความสุขก๋ายมโนใจ๋ เหมือนกั๋นกู้คนแลดี วันตามิ บุตธัง สัพพัง เม โตสัง สัพพัง เม โตสัง ขะมะทะ เม ภันเต วันตามิ สังฆัง สัพพัง เม โตสัง ขะมะทะ เม ภันเต วันตามิ คุรุ ปัชฌาจาริเย สัพพัง เม โตสัง ขะมะทะ เม ภันเต วันตามิ กัมมัฏฐานัง สัพพัง เม โตสัง ขะมะทะ เม ภันเต วันตามิ อาราเม ภัททะสีมะยัง สัพพัง เม โตสัง ขะมะทะ เม ภันเต วันตามิ เจติยัง สัพพัง สัพพะฐาเนสุ ปะฏิฏฐิตา สะรีระธาตุ มหาโพธิง พุทธรูปัง สักการัง สะทา นาคาโลเก เทวะโลเก พรหมะโลเก จุมปูทิเป ลังกาทิเป สะรีระธาตุโย เกสาธาตุโย อะระหันตาธาตุโย เจติยัง คันธะกุฏิง จตุราสิทธิสหัสเส ธัมมะขันเธ สัพเพ สัมปะทา เจติยัง อะหัง วันตามิ สัพพะโส ครับ ขอกราบไหว้สาอาราธนา ท่านพระคุณเจ้าทั้งห้ารูป อันมีท่านอาจารย์พระมหารัชชานนท์ เปรียญธรรมเก้าประโยคนาคหลวง เปรียญธรรมเก้าประโยคเมื่อครั้งเป๋นสามเณรนะครับ นิมนต์นั่งบนแต้นสัง แต้นส่งตังบนนะครับ จะได้ถวายง่ายๆ นะครับ นิมนต์ครับผม ทั้งห้ารูปเลยครับ ครับ วันนี้เฮาได้ฟังการสวดเบิกของวัดพระธาตุศรีจอมตองวรวิหาร โอ้ เมาเอาใจนะครับ เต็มไปด้วยความสามารถเนาะ ทุกรูปนะครับ เดี๋ยวนิมนต์นะครับ นั่งตี้อาสน์สงฆ์ตังบนนะครับ จะได้สะดวกในการถวาย จะถวายเป๋นสองชุดด้วยกั๋นครับ ชุดแรกจะเป๋นรูป ชุดตี้สองจะเป๋นปัจจัย ชุดแรกจะเป๋น ต่อไปครับ ขอเรียนเชิญว่าที่จ่าสิบเอกหญิงนะครับ เขมจิรา อยู่สุภาพเนอะ เข้าถวายรูปนะครับ ตี้ท่านอาจารย์พระมหารัชชานนท์นะครับ ครับ ท่านที่สอง ขอเรียนเชิญคุณแม่อำพร พรหมปัญญาเนอะ คุณแม่อำพรอยู่ก่อครับ คุณแม่อำพร พรหมปัญญา เรียนเชิญเนอะ แล้วก็คุณอิทธิกรนะครับ อิทธิกุลภักดี กับแม่อำพรเข้าไปเลยครับ พระตานแสงคำไปเกณฑ์พระพุทธเนอะ เพราะว่ามีสี่รูปนะครับ ไปเกณฑ์พระพุทธ ครับ คุณจันทรา ทรตันนะครับ ถวายรูปสุดท้ายนะครับ อันนี้เป๋นปิดรูปเนาะนะครับ ต่อไปเป๋นชุดปัจจัยนะครับ ชุดปัจจัย ก็ยินดีกับน้องๆ นะครับ ซึ่งยังเป๋นหนุ่มเป๋นสาวนะครับ เฮาหันแล้วชื่นใจ เนื่องจากว่าคนเหล่านี้ครับจะเป๋นผู้สืบสานนะ พระพุทธศาสนา ความจริงแล้วถ้าเป๋นเฮานี่ ถ้าเป๋นคนรุ่นใหม่สมัยนี้ก็ต้องไปนอนหลับแล้ว หรือว่าแอ่วอยู่นะครับ แต่ตอนนี้อยู่ตี้วัดนี่น่าชื่นชมมากๆ เลยนะครับ ครับ เอา จักรพงษ์ จาติพินิจสกุล เข้าถวายพระพุทธเนอะ เข้าถวายพระพุทธตี้หน้าปู๊นเลยครับ ถวายปัจจัยตี้พระพุทธตังหน้าเนอะ ท่านผู้พันบอกตวยนะครับ แล้วก็อมรณัฐรดานะครับ นฤดีคงศิริสกุล ถวายท่านอาจารย์มหารัชนนท์นะครับ แล้วก็ตี้จะออกไปเป๋นกู้เนาะนะครับ นะ พัดสิตานะครับ พิมพ์ เมธารัตน์นะครับ แล้วก็อัชวิน สินชัยเหมือนเดิมเนาะ ถวายกำกู้นี่แหละ รูปตี้สองนะครับ ถวายกำกู้รูปตี้สอง แล้วก็นิรัสลานะครับ นินวราเลิศสกุลครับ ถวายรูปตี้สามนะครับ แล้วก็ละวันรัตน์ ราชคม ถวายรูปตี้สี่นะครับ เชิญเลยครับ เรียนเชิญแล้วปิ๊กก็มานั่งตี้รับรองนะครับ เตรียมน้ำหยาดไว้ให้เรียบร้อย จากนี้ไปจะได้รับพรจากท่านพระคุณเจ้า ครับ อันมีท่านอาจารย์พระมหารัชชานนท์ เปรียญธรรมเก้าประโยคนาคหลวง จะได้หื้อปอนเป๋นลำดับต่อไป กราบไหว้สาอาราธนาด้วยความเคารพครับ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโร โค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวา ทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ชะยะสิทธิ ธะนัง ลาภัง โสตถิ ภาคยัง สุขัง พะลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวา สะตะวัสสา จะ อายุ จะ ชีวะสิทธิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถิ ภะวันตุ เต สาธุ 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 วันทามิ ภันเต สัพพัง อะปะระทัง ขะมะทะเม ภันเต มะยา กะตัง ปุญญัง สามินา อะนุโมทิตัพพัง สามินา กะตัง ปุญญัง มัยหัง ทาทัพพัง สาธุ สาธุ อนุโมทามิ ในนามของพระสงฆ์ขอกล่าวคำว่า จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ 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 ครับ กราบนมัสการขอบพระคุณท่านพระคุณเจ้านะครับ ทั้งสี่รูปครับ จากวัดนะครับ พระธาตุศรีจอมตองวรวิหารนะ เมตตาบารมีธรรม นำโดยท่านพระอาจารย์มหารัชชานนท์ เปรียญธรรมเก้าประโยคนาคหลวงนะครับ แล้วเป๋นครูบาอาจารย์อบรมบาลีนะครับ ตี้ดอยสัพพัญญูเนี่ย วันนี้สละเวลาลงมานะครับ ท่านเป๋นอาจารย์ใหญ่ตี้ปุ้นนะครับ เป๋นอาจารย์สอนประโยคสูงๆ ประโยคเก้านะครับ โยคแปดประโยคเก้า กราบนมัสการขอบพระคุณเป๋นอย่างยิ่งครับ ขออนุโมทนาสาธุกับพี่น้องศรัทธาเฮาทุกท่านเน่อ ตี้อยู่จ้วยกั๋นจ๋นเดิ็กจ๋นดื่นนี่นะ ครับ ต๋อนนี้ก็เป๋นวันใหม่แล้วเน่อ ตี 4 เดี๋ยวมาไขต๋าพระเจ้าตวยกั๋นเน่อ แม่เพชรเน่อ ไขต๋าพระเจ้าตวยกั๋นตี 4 น้องๆ มาอีกนะ ตี 4 นะ มลดานะ เดี๋ยวเจอกั๋นตี 4 นะ ครับ เพราะเราเป๋นเจ้าภาพนะครับ ข้าวมัทุปายาตด้วย มาถวายด้วยนะ 49 โกฐาสนะครับ อนุโมทนาสาธุนะครับ กราบนมัสการขอบพระคุณนะครับ ไปยังท่านผู้อำนวยการสถานีนะครับ ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ พร้อมกับทีมงานวัดฝายหินนะครับ ขอบพระคุณนะ ครูบอยเน่อ ครูบอยเทพประสิทธิ์ ต้นเฮือด สลีต้นเฮือด หางดงนะครับ ตี้ได้นำนะครับ ดนตรีมาแห่เนาะนะครับ สมโภชปอยหลวงในวันนี้นะครับ ขออนุโมทนาสาธุเน่อ ขอให้ทุกคนทุกท่านได้เดินทางโดยสวัสดิภาพและปลอดภัย หลับดีฝันดี มีโชคมีชัย ตี 4 เจอกั๋น ช่วงเปิดต๋านะครับ เบิกเนตรไขต๋าพระเจ้าครับ ปะกั๋นใหม่ครับ ช่วงตี 4 ครับ